ค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียน วิชาเอกอ้าง หื้อใจ๊ปั๋ญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราม้วยม้าง เถิงจักมีทอง ก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับม้วยมิด เมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลุน บุญมาเมื่อหล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนทีลูน โบราณว่าไว้ ตกก่อนเป๋นคน พ่องตกทีลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสัง ตี้บ่ได้หน้า อย่าฟั่งตุ่มลาขว้างละ หื้อแป๋งใจ๋นิ่ม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนคำหล่อเบ้า เหมือนคำหล่อเบ้า ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุ๊ต๋นจุ๊องค์ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามคืน เจริญปอนทุกคลื่นทุกสถานี ท่านผู้อำนวยการ ดีเจ เจ้าหน้าที่ ผู้ควบคุมเสียงอยู่ประจ๋ำสถานีต่างๆ ตี้ได้ฮับสัญญาณ นำเสียงธรรมะนี้กระจายไปสู่ญาติโยมตี้ฟังตางบ้าน ขออนุโมทนาบุญ มาปะกั๋นวันนี้ เป๋นรายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ด วันนี้ ขออภัยญาติโยมท่านตังหลาย ความจริงแล้วก็จะต้องเป๋นท่านเจ้าคุณสุวรรณเมธี ทุกวันปุ๊ด วันปุ๊ดสัปดาห์ตี้สาม แล้วก็สัปดาห์ตี้สี่ แต่ว่าปุ๊ดนี้ ท่านพระเดชพระคุณท่านเจ้าคุณ พระสุวรรณเมธี ท่านติดภาระธุระ บ่สามารถตี้จะดำเนินรายก๋านได้ อาตมาภาพก็มาทำหน้าตี้แตนพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมตอง ฮักษาก๋านเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง ซึ่งปกติแล้วพระเดชพระคุณท่านจะดำเนินรายก๋านทุกวันปุ๊ด วันปุ๊ดสัปดาห์ตี้ 3 แล้วก็สัปดาห์ตี้ 4 ของเดือน ส่วนสัปดาห์ตี้ 1 ตี้ 2 ของเดือน หมายถึงว่าทุกวันปุ๊ดอะ อาตมาภาพมาเข้ารายก๋าน แต่วันนี้ท่านเจ้าคุณติดธุระ อาตมาก็มาดำเนินรายก๋านแตน วันนี้อยู่ตวยกั๋นยาวจ๋นเถิง 4 ทุ่มเนาะ ศรัทธาญาติโยมท่านตังหลาย ปะกั๋นวันนี้เป๋นค่ำคืนของวันปุ๊ดตี้ 24 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนยี่เหนือ แฮม 5 ค่ำ เดือนยี่เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์สุดท้าย ปลายเดือนพฤศจิกายน เดือนพฤศจิกายนนี่มีอยู่ 30 วัน วันนี้วันตี้ 24 เหลือเวลาแถม 5 วันก็จะหมดเดือนพฤศจิกายนแล้ว รายก๋านธรรมะตี้ญาติโยมได้ยินได้ฟังอยู่ ณ เวลานี้ ผู้ตี้อู้อยู่นี้มีนามมีจื้อว่า พระครูอภิวัฒนวิกรม อยู่ตี้วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ดำเนินรายก๋านหื้อญาติโยม ปกติก็มาเมื่อเจ๊า เวลาตี๋ 3 ตี๋ 4 ตี๋ 5 บางวันก็มา 5 โมงเจ๊า 6 โมง บางวันก็มาบ่าย 3 แต่เวลาเมื่อคืนนี่บ่ล่ำได้ยินกั๋นเนาะ เมื่อคืนก็บางทีก็เว้นติดพ่อง รูปใดต๋นไหนบ่มา อาตมาก็จะแตน ถ้าว่าตั๋วเก่าบ่ติดธุระตังใด ต๋ามกู้เตื้อนั้นก็จะมีครูบาอาจ๋ารย์เปิ้นสลับสับเปลี่ยนกั๋นมาในเวลาเมื่อค่ำเมื่อคืนอย่างนี้ ถ้าเป๋นวันอาทิตย์ก็ท่านอาจ๋ารย์วรรณชัย วัดพุทธศรีคีรี อาทิตย์ไหนเปิ้นก็มาเหียวัน ทุกวันอาทิตย์ ในเครือข่ายคลื่นสีขาวนี่นะ ส่วนสถานีอื่นๆ เปิ้นก็มีเวลาปกติของเปิ้น อันนี้แจ้งตี้เครือข่ายคลื่นสีขาว ส่วนท่านตี้ฟังออนไลน์นั้นก็สามารถฮับฟังได้ ถ้าเป๋นวันจันทร์นี่ก็หลวงป้อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ หรือว่าตุ๊ลุงดอย วันจันทร์ ถ้าเป๋นวันก๋านนี่ก็ยังตะวา ยังตะคืนนี่ก็สามเณรลักษณ์ ปัญโญนันท์ วันปุ๊ดนี่ก็อาตมาภาพ เปลี่ยนกับท่านเจ้าคุณสุวรรณเมธี ส่วนวันพฤหัสบดีก็เป๋นท่านพระครูปริยัติรัตนโชติ วัดฮ่องกู่ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ส่วนวันศุกร์ก็เป๋นหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ส่วนวันเสาร์ วันพัดกับวันเสาร์นี่ก็เป๋นบางวันเนาะ บางวันวันพัดก็เป๋นหลวงป้อพระครูเจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อพระครูนิวิฐศีลสังวร วัดห้างต่ำ แต่บางวันถ้าหลวงป้อติดธุระ เปิ้นก็สลับกั๋นกับท่านพระครูปริยัติรัตนโชติ บางวันก็เป๋นตุ๊ลุงดอยมาแตน ในวันเสาร์นี่ก็แน่นอน ท่านพระครูปริยัติรัตนโชติเป๋นประจ๋ำทุกวันเสาร์ เพราะว่ามีละอ่อนเยาวชน สะเตื้อเปิ้นก็มาสวดมนต์ตวย อันนี้เป๋นผู้ดำเนินรายก๋านช่วง 2 ทุ่มจ๋นเถิง 4 ทุ่ม แล้วสถานีวิทยุตี้ฮับสัญญาณต๋อนนี้ก็คงจะฮับลิงก์สัญญาณครบหมดแล้ว เนื่องจากว่าตี้อาตมาได้เกริ่นนำเข้ารายก๋าน ก็เพราะว่ารอสัญญาณหื้อทุกสถานีได้ฮับสัญญาณครบหมดพร้อมกั๋น ยามค่ำคืนนี้ก็มีตึงหมดอยู่ 22 สถานี นึ่ง ดอยหมอกเรดิโอ 103.50 ทีมงานของคุณดารุณี สอง เมืองพานเรดิโอ 99.25 สาม คนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 ทีมงานของคุณดารุณีเหมือนกั๋น สี่ เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 ห้า สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 หก บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน 96.25 เจ็ด วิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน 104.50 แปด สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เก้า คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 10 สถานีวิทยุป่าแฝก อำเภอแม่ใจ จังหวัดพะเยา คลื่น 98.0 11 สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 94.50 อันนี้ฮับสัญญาณเฉพาะวันปุ๊ด 2 ทุ่มเถิง 4 ทุ่ม แต่ถ้าว่าครูบาอาจ๋ารย์เปิ้นติดธุระ ตาง 94.5 เปิ้นก็เกาะลิงก์สัญญาณออกไป 12 สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ 90.25 13 สันโก้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 14 บ้านต้าเรดิโอ อำเภอชัยปราการ จังหวัดเจียงใหม่ 91.75 ทีมงานของคุณดารุณี 15 วิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ 103.75 16 สถานีวิทยุวัดฝายหิน FM 104.50 สถานีวิทยุเพื่อพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน มหาวิทยาลัยเจียงใหม่ FM 104.50 แล้วก็ 17 มนต์เสียงธรรมวัดบุปผาราม อำเภอแม่แจ่ม 106.25 18 อาร์เรดิโอเน็ตเวิร์ก 103.0 อำเภอเมืองลำปาง 19 กฟผ.แม่เมาะลำปาง อาร์เรดิโอเน็ตเวิร์ก 99.50 แล้วก็ตี้สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง FM 106.50 มจร.ลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร อำเภอเมืองลำปาง 21 สถานีวิทยุการะเกดเรดิโอ 89.75 อำเภอเมือง จังหวัดแป้ แล้วก็ล่าสุดนี้ก็ตี้ 22 สถานีวิทยุตี้ 22 สถานีวิทยุสัมพันธ์ อำเภอเจียงแสน สื่อสารสาธารณชนคนเจียงแสน FM 106.25 ตำบลเวียง อำเภอเจียงแสน จังหวัดเจียงฮาย ต้อนฮับท่านผู้ฟังตี้ฟังผ่านระบบเฟซบุ๊กตวยหลายๆ ท่าน บ่ได้ตั๊กได้อู้ก็ต้องขอสุมาอภัยเนาะ ฮับฟังตางออนไลน์ ยูทูบ เฟซบุ๊ก ของคลื่นธรรมะคลายเครียดวัดฝายหินก็ดี ก็ว่าติดต๋ามตี้เฟซบุ๊กของอาตมาภาพ ก็ว่าฟังตางออนไลน์ก็ขออนุโมทนา 2 ทุ่ม 24 นาที 2 ทุ่ม 24 นาที กำเดียว 2 ทุ่มเกิ่งนี่จะเริ่มอู้ธรรมะเนาะ ก่อนเวลา 2 ทุ่มเกิ่ง ก็เหลือเวลาแถมประมาณ 6 นาทีนะ ในเวลา 6 นาทีนี้ก็ใค่ฟังญาติโยมเช็คสถานีว่าญาติโยมฟังอยู่ตี้ไหนตังใด อย่างน้อยได้ท่านละ นึ่งสถานี สถานีละนึ่งท่าน หรือว่านึ่งจังหวัดก็ได้เนาะ ญาติโยม ถ้าว่าคนไหนตี้ได้ยินเปิ้นโทรมาแล้วว่า อันนี้โทรจากดอยหมอกเน่อ ก็ได้สายเดียวเน่อ สายตี้สองเฮาก็สละสิทธิ์เนี่ยเนาะ อันนี้เพราะว่าเอาฟังกั๋นหลายอะ ถ้าฟังจาก มจร ลำปาง วัดบุญญาวาส ถ้าโทรมาก็ได้สาย ถ้าสายต่อไปเฮาก็บ่โทรละอี้นะ อันนี้ก็ขอหื้อโทรมาเป๋นตั๋วแทนก็แล้วกั๋น ตั๋วแทนแต่ละคลื่น ถ้าตังเวียงป่าเป้า คนไหนฟัง 94 ก็โทรมาบอก คนไหนฟังดอยหมอกก็โทรมาแจ้งเนาะ ฟังเมืองพานกา ฟังพะเยากา เมืองปานกา อี้นะ ฟังตังแม่วางกา บ้านแป้นกา ฟังตังสันโค้ง แม่สาย ชัยปราการกา เมืองลี้ กาว่าฟังใก้นี่ จอมตอง เวียงหนองล่อง ดอยหล่อ ฟังอยู่ตี้ไหนก็แจ้งบอกกำเนาะ เอ้า เวลาเหลือแถม 5 นาที เต้าใดเต้าอั้น 2 ทุ่มเกิ่งก็จะอู้ธรรมะยาวไปจ๋นปู๊นน่ะ 3 ทุ่ม 40 ปู๊นน่ะเนาะ อู้ธรรมะยาวๆ ไปจ๋นเถิง 3 ทุ่ม 40 เสร็จแล้วเฮาเหลือเวลาแหม 20 นาที เฮาก้อยมาวางสาย เจริญปอน ท่านพระครู แม่บัวผัด ตุ้นจ้าน อำเภอฝางเน่อ ฟังแต่เจ๊าแล้วเน่อ ฟังสถานีไหนแม่ ฟังวัดป่าอุดมเจ้า อ้าว โมทนา คนน้อย คนน้อยเนาะ แจ้งผลก๋านฮับฟังก็ปอละ เจริญปอน เจ้า เจ้า กราบไหว้สาเจ้า ฟังพุทธนิมิตจอมทอง ฟังชัดเจน เสียงดังฟังชัดดีด้วยเจ้า โมทนา เอา 0998366322 จากฝางมาแล้ว ห้วยตองสักมาแล้ว นี่เนาะ ท่านอื่นก็ ถ้าฟังฝางก็บ่ได้โทรนะ ห้วยตองสักก็มาแล้วอะ ถ้าเป๋นไปได้ก็ได้อำเภอละคนก็ยังแควนนะ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่จันทร์ ตังนี้เจ้า แม่ขจัน แม่ขจันโมเดิร์น โมทนา คนน้อย คนน้อย เจริญปอน ไหว้สาท่านพระครู รายงานตั๋ว อยู่ตี้ไหน จื้ออะหยัง ฟังสถานีใด แม่ศรีกุล จันทุระ บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า ฟังคลื่นบุญญาวาสเจ้า โมทนา สาธุ บุญญาวาสก็ได้ละ ได้ท่านละหนึ่งสถานี เจริญปอน เจริญปอน เจ้า ท่านพระครู โทรจากตี้ไหน คุณแม่สายบัว จังหวัดเจียงฮายเจ้า กว้างล้ำไปอะ เจียงฮายอะ อำเภอหยัง ฟังสถานีใด แม่กลองเจ้า จังหวัดเจียงฮายเจ้า ฮะ อำเภอเทิง จังหวัด อ๋อ อำเภอเทิง จังหวัดเจียงฮาย แล้วฟังสถานีไหนแม่ แม่ฟังได้ทุกสถานีเจ้า เอาตี้ฟังบ่าเดี่ยวนี้ก่ะ มันแม่ฟังตางโทรศัพท์ อ๋อ โมทนา อันจะ เฮาก็บ่ควรจะได้ถามย้อนกั๋นไปย้อนกั๋นมาเนาะ เจริญปอน เอารวบรัดนะ เจ้า แม่ฮ้อง วงดอนเอง ฟังคลื่น 104.5 เจ้า 104.5 สถานี เจ้า สถานีหยังแม่ ฝายหินกะ ค่ะ อันนี้ฝายหินเจ้า อ๋อ โมทนา ฝายหิน เปิ้นอยู่ปู๊น ลำปางปู๊น คนเจียงใหม่โทรบ่ตันสักกำแต๊ ตี้ฟังฝายหินน่ะ คนลำปางโทรบอกเนี่ย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู เอารวดเลย แนะนำตั๋วเอง คำถามเดิมๆ แม่เจนจิรา บ้านปีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า ฟังชัดเจนดีเน่อเจ้า ฟังสถานีไหน สถานีคนรักพะเยาเจ้า สาธุ โทรปุ๊บเจริญพรปั๊บก็ต้องบอกเลย เจริญปอน จื้อหยัง อำเภอ จังหวัด ฟังสถานี ตำบลเชียง อำเภอดอกคำใต้เจ้า ฟังสถานีคนฮักพะเยาเจ้า คนฮักพะเยา โมทนา คนฮักพะเยานี่หมดสิทธิ์แล้วเนอะ สองคนละ อ้าว ต่อไป เจริญปอน เจริญปอน ถ ครับ ไหว้สา ต้านพระครูเจ้า อ้าว โทรจากตี้ไหน ตำบล อำเภอ จังหวัด ฟังสถานีไหน จากบ้านสันขวาง อำเภอแม่ใจ อันฟังตี้อันดวงดี ดวงดีวิดีโอนะเจ้า อ๋อ บ้านป่าแฝกนะ ป่าแฝกนี่จื้อเปิ้นดวงดีกะ เจ้า อ๋อ ดวงดีเรดิโอเนาะ เจ้า อำเภอแม่ใจเนาะ อ๋อ ทั้งจุตูน โมทนา จุองค์เจ้า อยู่แม่ใจพะเยา โมทนา เจ้า บ้านสันขวาง สาธุ สันขวาง เอา สายต่อไป เจริญปอน ตี้จริงเปิ้นก็ใค่อู้เมินนะเนาะ อินดูเปิ้นเหมือนกั๋น เจริญปอน ดวงดีเรดิโอ จากตี้ไหน เจริญปอน อันนี้เปิ้นเมาฟังวิทยุ ตัดไป สายใหม่มา เจริญปอน จะไปเมาฟังวิทยุกะ ฟังโทรศัพท์หั้น ไหว้สาเจ้า โทรจากไหน อาจารย์ ได้ยินแล้ว จากบ้านลำปางเจ้า ลำปางของกว้างล้ำอะ อำเภอหยัง ลำปาง บ้านไหล่นาน้อย อำเภอเมือง จังหวัดลำปาง ฟังบุญ ตำบลปงแสนทองเน้อ ฟังของ แม่น้อยอุตุดีเน้อ บุญญาวาสกะ โมทนา จ้ะ ของบุญญาวาสนี่สละสิทธิ์ก่อนเน้อ สละสิทธิ์ก่อน สามสายละ โน่ บุญญาวาสนี่แน่นหนาแต๊ แต่มันก็ห้ามบ่ได้แต๊ หื้อตี้อื่นโทรมา เจริญปอน บุญญาวาสปอก่อน อ้าว แม่วางเน้อเจ้า แม่วางฟังเน้อ แม่วางแล้วคนฟังนี่อยู่ไหน คนฟังเขาอยู่ตุ้งปีอยู่เนี่ย เจ้า อั้นกะ แม่วางเน้อ แม่วางเน้อแล้ว ฟังแม่วางเรดิโอ คนฟังอยู่ตุ้งปี เจ้า อยู่ตุ้งปีแม่วาง โมทนา เพราะว่าคลื่นเฮาไปทั่วเนาะ แปดจังหวัดภาคเหนือ เจริญปอน เจริญปอน ติดแล้ว อ้าว พักไป สายใหม่มา เวลาโยมเขาโทรบางท่านก็ตื่นเต้นเหมือนกั๋นนะ บ่ากองติดปุ๊บ มันกั้ง ตั้งสติดีๆ นะ เอา หื้อแหมสักสองท่านนะ เพราะได้บ่ครอบคลุมแต๊เตื้อนะ บ้านแป้นก็ดี ภูเพียงก็ดี แม่สายก็ดีเนี่ย บ่มีโทรเตื้อ อันนี้ญาติโยมก็ลองโทรมา ตางแม่แจ่มตวย ส่วนตี้เปิ้นโทรมาแล้วนี่ เฮาก็บ่โทรแล้วเนาะ เอา เฮาได้ยินว่า เออ อันนี้เปิ้นโทรแจ้งแล้วเนี่ย อย่างเมืองปานเรดิโอ สตาร์เรดิโอ บ้านแป้น เมืองน่าน ภูเพียงเนี่ยนะ เพราะว่าเจ้าหน้าที่เทคนิคเปิ้นจะได้เช็คตวยอะ เจ้าหน้าที่ฝ่ายเทคนิคก็ดี ผู้อำนวยการสถานีก็ดีนะ เปิ้นลิงก์ทุกวันทุกวัน แล้วก็คนฟังจะฟังก็หา เอ็ม เขาก็บ่ฮู้กลุ่มเป้าหมายอะ ญาติโยมเขาบ่โทรมาก็บ่ฮู้อะเนาะ เขาก็ดักฟังอยู่หั้นอะ เจริญปอน โทรมาจากแม่สวยเจ้า แม่สวย ตำบลป่าแดด ฟัง ตำบลป่าแดด ฟังสถานีไหนแม่ จังหวัดเชียงรายเจ้า เออ เอา ฟังสถานี สายกลางเจ้า ฮะ ฟังสถานีไหน แยกสายกลางเจ้า แยกฝาง แต่ว่าฟังคลื่นน่ะ ฟังสถานีวิทยุตี้ไหน ฟังสถานีเชียงรายเจ้า เอ้า สวัสดี เจริญปอน เออ เจ้า ท่านพระครู ไท้ฟังเวียงป่าเป้าเนาะ เนาะแม่เนาะ จากตี้ไหน อ่ะ อยู่ตำบลร่องวัวแดง สันกำแพง เชียงใหม่เจ้า ร่องวัวแดง เชียงใหม่เจ้า อันนี้ฟังตี้อันฝายหินเนาะ เจ้า ฟัง ฟัง โจคดี ฝายหินเจ้า สาธุ ฝายหินก็ เอ้า บ่เป๋นหยัง อนุโลม แต่กี้คนลำปางแจ้งกับคนเชียงใหม่แจ้งมา เอาสายสุดท้ายก็แล้วกั๋น เจริญปอน เจริญปอน ไหว้เจ้า อาตมารอฟังเสียงโยมอยู่ ไหว้เจ้าท่านพระครู อย่างว่าโฮมผ้าตวบแล้วกะไอ้แม่ โฮมผ้าตวบแล้วกะ ว่า อย่างอุ้มอ่ำอุ้มอำอะ อยู่ตี้ไหน อยู่บ้านบวก เอา อำเภอลี้ เมืองลี้ อนุโมทนา อู้ยาวก็อย่ายาวไปตี้เนาะ คนเฒ่าแต่อินดูเปิ้นเนาะ เอาสุดท้ายละอินดูเปิ้น บุญมายุ่นๆ ท้ายแต๊ๆ แล้วกั๋นนี่ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า เอ้า เจ้า มาที่เล็กตำบลม่อนปิ่น อำเภอฝาง ฟังจากวัดพระบาทอุดม เอ้า เจ้า โมทนาพระบาทอุดมสองสายแล้วเนาะ เอา เอาละ มา เจริญปอน อินดูหามะ จากตี้ไหน เจ้า เออ เจริญปอน จากตี้ไหน จบข่าว สวัสดี โยมไม่พูด เพราะมันโยนกั๋นเนาะ คนหลาย ก็บ่ใจ้ก้านี้ มันตึงแปดจังหวัดกั๋นนะ ญาติโยมเนาะ เอาเต้าอี้ก่อนเนาะ สำหรับก๋านฮับสาย ต่อไปเฮามาฟังธรรมะกั๋น คือเวลาติดแล้วเนี่ย ญาติโยมจะต้องแนฟังก้าโทรศัพท์ บ่ใจ้เฉพาะรายก๋านอาตมานะ รายก๋านต๋นอื่นตวย รูปอื่นตวย แล้วก็เวลาโทรติดก็ต้องปิดวิทยุทันที เพราะว่าอาตมาอยู่เพ่ ดอยหล่อเพ่ อยู่ดอยหล่อเจียงใหม่เพ่ กั๋วเสียงจะไปเถิงญาติโยม บางสถานีก็ใจ๊เวลาเกิ่งนาที บางตี้ก็ บางสถานีก็ 2-3 วินาที บางสถานีก็ 30 วินาที บางสถานีก็เป๋นนาทีเหมือนกั๋นเอี้ย เพราะว่าระยะก๋านส่งออกไปตางอินเทอร์เน็ตนี่มันหน่วง สายมันหน่วง อาตมาบอกญาติโยมเวลาต๋อนนี้เนาะ ต๋อนนี้ 2 ทุ่ม 35 ไปออกเสียงบ้านญาติโยมอาจจะเป๋น 2 ทุ่ม 36 บางตี้ บางตี้ก็ฟังอาตมาบอก 2 ทุ่ม 35 แล้วก็ไปผ่อนาฬิกาตั๋วเก่า โห ต้านพระครูบอกผิดลู่ บ่าเดี่ยวมัน 2 ทุ่ม 37 แล้วนะ อย่างนี้ก็มีนะ ฉะนั้นก็หื้อเข้าใจ๋ว่าก๋านออกอากาศผ่านออนไลน์นี่จะหน่วงหน้อย เวลามันจะหน่วงหน้อย เวลาเฮาโทรหาครูบาอาจ๋ารย์ก็ควรจะหรี่วิทยุลง หรือว่าปิดดีตี้สุด แล้วก็อู้กับเปิ้น อู้ครูบาอาจ๋ารย์จบแล้วก็เฮาก็ก้อยไปเปิดวิทยุฟัง ถ้าเฮาอู้จบแล้วเฮาไปเปิดวิทยุฟัง เสียงเฮาก็ยังดังออกวิทยุปู้นน่ะ คือเสียงของญาติโยมเขาน่ะ เสียงตั๋วเก่าอะ เฮายังได้ยินเสียงตั๋วเก่าอยู่ แล้วเฮาจะฮู้ แล้วเวลาเฮาฟังรายก๋าน เฮาก็ต้องฟังคนอื่นตวย บ่ใจ้ว่าจะฟังก้าเสียงตั๋วเก่า คือเฮาฟังคนอื่น คนนั้นโทร คนนี้โทร แล้วเวลาโทรเปิ้นเป๋นอย่างใด แล้วเฮาก็ต้องมา เวลาเฮาโทร เฮาก็ต้องมาแก้ไขตั๋วเองอะ นะ คนนั้นโทรเนี่ยหยังเถิงบ่หรี่วิทยุน่ะ แล้วตัดต๋าเฮา แล้วเฮายังบ่หรี่ มันก็ อันนี้เฮาได้ยินคนเปิ้นโทร เอ้อ เปิ้นยังบ่ฮู้แห บางทีเปิ้นก็ฟังใหม่อี้นะ ก็ต้อนฮับเนาะ สำหรับคนตี้ไหลมาฟังใหม่ ร่างก๋ายของเฮานี่มันก็เป๋นไปต๋ามเวลาเนาะ ศรัทธาญาติโยม ร่างก๋ายตี้มันผ่านวันเวลาไปนัก อู้เถิงอย่างวันนี้ วันนี้วันปุ๊ด ก็แหมบ่กี่ชั่วโมงอะนะ เพราะเปิ้นนับเอาเตี้ยงคืนเนาะ ถ้าว่า 000.1 เฮาก็นับเป๋นวันใหม่ เอา บางท่านก็อาจจะนอนฟังธรรมะแล้วก็อาจจะหลับไป เผลอสะดุ้งตื่น โอ้ เตี้ยงคืนตี 1 โอ้ เจ๊าวันใหม่ละ ใก้ขันละเยียะ มันก็ผ่านไปแหมวันน่ะ ศรัทธาญาติโยมเนาะ จากวันก็เป๋นสัปดาห์ จากสัปดาห์ก็เป๋นเดือน จากเดือนก็เป๋นปี๋ อันนี้เฮาแทบจะบ่ฮู้คิงเลยเนาะ วันนี้ผ่านไปปี๋นึ่ง อันนี้ก็ค้างแถม เดือนธันวาคมนี่มีอยู่ 31 วันเนาะ 31 วันบวกแถม 5 วัน อ๋อ ก็เหลือเวลาแถมแค่ 36 วันนะ หมดละ หมดละ ปี๋ 64 หมดละ เหลือเวลาแหม 36 วัน บางท่านว่าแหมเมินอยู่ มันบ่เมิน เฮาลองเอาสตางค์ 36 บาทมานับสตางค์เหรียญบาทเนี่ย 1 บาท 1 บาท 1 บาท 36 บาทเนี่ย เอ้า แล้วก็จกจ่ายวันบาทวันบาทเนี่ย ก็เสี้ยงไปเสี้ยงไปเหมือนกั๋นน่ะเนาะ เออ ตี้อู้นี่คือเปรียบเทียบหื้อญาติโยมได้หันภาพเถิงอนิจจังทุกขังอนัตตา เถิงร่างก๋ายของเฮาตี้มันแก่ง่อมแล้วนะ ร่างก๋ายตี้มันเป๋นรังของโรค มันพร้อมตี้จะเปื่อยเน่าผุพังทุกขณะเนี่ย มันลุไปตึงวันเนี่ย ญาติโยม ร่างก๋ายของเฮานี่ มันเป๋นของเหม็นนะ มันบ่ใจ้ของตี้น่าชวนชมอะหยังนะ ญาติโยมนะ ก็ลองผ่อตั้งแต่หัวเถิงเท้าเนี่ย ผมเฮา เฮาบ่สระสัก 3-4 วันหรอก แต่ครูบาอาจ๋ารย์พระสงฆ์ตังหลายนี่เปิ้นง่ายแหละ เกศาขูดเลย ขูดออกเลย เกศาขูดออกหมดเลย บ่ต้องไปห่วงใยหยังทั้งสิ้น อย่างญาติโยมเขาบางทีก็ ไปสระไปหยัง ใจ๊แชมพูยี่ห้อดีๆ เนาะ ดูแลใจ๋ใส่เต๋มตี้ โอ้ เวลามันหลุดออกไป ตกไปในเศษอาหารของเฮาแต๊ๆ แล้วทำไมมันตึงบ่น่ากิ๋น แม่นก่อ ญาติโยม เพราะว่าร่างก๋ายของเฮานี่เป๋นรังของโรคลอ เกสา โลมา นขา ทันตา ตะโจ ผม ขน เล็บ ฟัน หนัง เฮาเกิดมาภพนึ่งจาตินึ่งเนี่ย เปื้ออะหยัง เปื้อเฮาแสวงหาตี้เปิ้งเนาะ แล้วเดี๋ยวนี้เฮาเดินทาง ชีวิตของเฮาเดินทางมาเกิ่งค่อนแล้ว อาตมาเข้าใจ๋ส่วนใหญ่โยมตี้ฟังรายก๋านเนี่ย คงเกิน 50 หมดละ ต่ำกว่า 50 หรือว่า 40 นี่แทบจะบ่มีนะ คนวัยเนี้ย แต่ว่าคนหนุ่มกว่านี้เขาอาจจะไปกิ๋นไปเล่น เขาอาจจะเล่นสื่อใหม่ เขาจะมีเฟซมีไลน์ เขาก็อาจจะบริโภคสื่อใหม่ของเขาไปอะนะ อันนั้นก็ต๋ามใจ๋เขา แต่อาตมาก็ว่าเมินเขาตึงเฒ่าอะ เนาะ อันนี้เฮาเดินทางมาเกิ่งค่อนชีวิตแล้ว เฮามีตี้เปิ้งแล้วกั๋นนี่ เฮาเซาะแสวงหาตี้ระลึกตี้เปิ้ง แสวงหาสิ่งตี้มันบ่มีก๋านเปลี่ยนแปลงเลยอะ มีก่อ เพราะว่าเฮาผ่อแล้วทุกอย่างมันเปลี่ยนแปลงหมด ตะวันมันก็เปลี่ยน จากเมื่อวันมันก็เป๋นเมื่อคืนเนี่ย เนาะ ญาติโยมเนาะ บ่ต้องเอาไปไก๋ตั๋ว ตั๋วเฮาเองก็ยังเปลี่ยนแปลงนะ แล้วเฮาจะเซาะอะหยังตี้มันบ่เปลี่ยนแปลงเลยเนี่ย ตี้มันจะอยู่กับตั๋วเฮาแต๊ๆ เนี่ย สิ่งตี้เฮาต้องก๋านเนี่ยมันอยู่ตี้ไหน ญาติโยมเซาะไว้ละก๋าย นี่ ท่านผู้ฟังญาติโยม ทุกสิ่งกู้คนก็มีสิทธิ์เข้าเถิงนะ ตั๋วเนี้ย ตี้บอกเนี่ย ก๋านได้อัตภาพของก๋านเป๋นมนุษย์นี่มันยากเน่อ ญาติโยม เพราะเฮาต้องมีบุญนักปอก่อน เฮาเถิงจะได้มาเกิดเป๋นมนุษย์ องค์พระศาสดาพระสัมมาสัมพุทธเจ้าพระองค์สอนหื้อเฮาบ่ควรตี้จะไปยึดมั่นถือมั่นยึดติดกับร่างก๋ายนี่มันหื้อนักล้ำไป เปิ้นบ่ควรจะหื้อยึดถือกับร่างก๋ายตี้มันผุพังไปตึงวันนี่นักล้ำนะ เถิงแม้จะมีจิตบอกว่า เออ ตั๋วนี้เนี่ยเป๋นอุปกรณ์สำคัญนะ ร่างก๋ายเฮานี่นะ ในก๋านตี้จะสร้างบารมี เพราะร่างก๋ายนี่มันก็บ่เตี้ยงอะ มันเป๋นตุ๊กข์ มันก็เป๋นอนัตตา มันมีความเปลี่ยนแปลงแปรปรวนไป ในตี้สุดก็ไปสู่ความเสื่อมสลาย คนตี้ยังหลงยึดติดอยู่กับร่างก๋าย มันเป๋นของภายนอกเนาะ บางทีจะบ่สามารถจะพิจารณาเข้ามาตังในได้ เหมือนกับคนตี้อยู่บนเฮือ ตี้ยังมีความปอใจ๋ในก๋านตี้จะเอาเฮือออกไปท่องในทะเลตุ๊ก บ่ยอมตี้จะลงจากเฮือเปื้อขึ้นฝั่งนะ คนตี้เปิ้นขึ้นฝั่งไป เปิ้นก็ขึ้นไปเนี่ย ญาติโยมตังหลาย เปิ้นก็อุปมาเหมือนกั๋นว่า คนเฮานี่เหมือนคนตกน้ำ คนตกน้ำบางคนก็จ้วยเหลือตั๋วเองได้ มีแฮงปอ ว่ายไปมีแฮงไปเถิงฝั่งก็เดินไป แต่บางคนก็ว่ายไปบ่เต้าใด หมดแฮงไปเหีย แต่อย่างเฮานี่เฮาก็ต้องเซาะเนาะ เซาะตี้เปิ้ง มีสรณะ มีตี้เปิ้ง มีเรื่องเล่าหื้อฟัง ในสมัยนึ่งตี้กรุงราชคฤห์ มีสาวงามคนนึ่ง ขั้นนางงามจักรวาลเลยทีเดียวอะ งามงาม แม่ญิงงามคนนี้น่ะ เป๋นผู้ตี้มีความงดงามขนาด แม่ญิงคนนี้จื้อว่านางสิริมา เนี่ย นางสิริมานี่เกยประทุษร้ายต่อนางอุตรา หลายท่านตี้เกยฟังครูบาอาจ๋ารย์ก็คงจะได้ยินมา ถ้าว่าบ่ได้ยินก็ก้อยฟังอาตมาเล่าไปเรื่อยๆ เนาะ เนี่ย นางอุตรานี่เปิ้นบ่มีความเกียจความโขดเนี่ยเนาะ ขนาดเถิงเอาน้ำฮ้อนเข้าหดนะ ญาติโยม ก็บ่เป๋นอันตรายนะ นางอุตรานี่ เพราะว่าจิตเปิ้นเมตต๋า แต่ต๋อนตี้จะอู้หื้อท่านผู้ฟังได้ฟังนี่ก็จะเท้าความเหียสักหน้อยนึ่งนะ นางอุตรานี่เปิ้นเป๋นลูกสาวของปุณณเศรษฐี นางสิริมานี่เกยประทุษร้ายต่อนางอุตรา เมื่อสำนึกผิดแล้วก็มาขอขมานางอุตราเนาะ ขอขมาขอโต้ษพระพุทธเจ้าตวย ในวันนั้นนี่หลังจากตี้ฟังธรรมจากพุทธเจ้าแล้ว พระองค์ตรัสบ่ยาวเน่อ พระองค์ตรัสบ่ยาว ตรัสสั้นๆ พระองค์ตรัสว่า พึงชนะคนโขดด้วยความบ่โขด พึงชนะคนบ่ดีด้วยความดี พึงชนะคนตระหนี่ด้วยก๋านหื้อก๋านสละ พึงชนะคนอู้บ่จริง หื้ออู้จริง เนี่ย นางสิริมาเนี่ยก็ทำใจ๋หยุดนิ่ง ป่อยจิตไปต๋ามกระแสธรรมตี้พระองค์ได้ทรงตรัส ก็สำเร็จธรรมเป๋นโสดาบันเหมือนกั๋น เมื่อเปิ้นสำเร็จธรรมเป๋นโสดาบันแล้ว ก็นิมนต์พระพุทธเจ้าหื้อไปฉันในวันพูกเองเนาะ เปื้อจะถวายตาน จากนั้นตั๋วเธอก็ตั้งใจ๋ว่าจะทำบุญเลี้ยงพระนี่ แปดต๋น แปดต๋น แปดรูปทุกวันน่ะ ตั้งแต่วันนั้นเป๋นต้นมาก็มีพระแปดรูป เปลี่ยนกั๋นมาบิณฑบาตตี้บ้านนางสิริมาเป๋นประจ๋ำเลย ในวัดเปิ้นก็มีพระภัตตุเทศน์ ก็คือพระสงฆ์ตี้มีหน้าตี้จัดคิวนิมนต์เนี่ยนะ อู้หื้อเข้าใจ๋ง่ายๆ เอ้า วันนี้แปดต๋นนี้ไปบิณฑบาตเน่อ โยมเปิ้นหื้อไปฉลองศรัทธาอี้เนาะ บ้านนางสิริมาอี้กะ พระสงฆ์ตี้ไปนี่ก็บางรูปก็เปิ้นก็บวชใหม่เนาะ เป๋นตุ๊เจ้าหนุ่ม โอ้ นางสิริมานี่เปิ้นงาม โอ้ ใค่ไป บางต๋นก็กองว่าเมื่อใดจะเถิงคิวเฮา เนาะ โอ้ เปิ้นเปลี่ยนกั๋นไป นางสิริมานี่ก็ตั้งใจ๋ถวาย เปิ้นก็ทำ ตื่นเจ๊าขึ้นมา เปิ้นก็ทำอาหารด้วยความประณีต บ่มีความตระหนี่อยู่ในใจ๋เลย บ่มีใจ๋กึ๊ดอย่างอื่นใดเลย ตั้งใจ๋ทำบุญด้วยความเคารพเลื่อมใสในรัตนตรัย ทีนี้ก็พระสงฆ์ตังหลายก็มาฉันตี้บ้านของนางสิริมา ก็อย่างตี้ว่านะ บางรูปบางต๋นก็เป๋นพระหนุ่มนี่นะ ยังบ่ได้หมดกิเลสเตื้อ เมื่อปิ๊กไปเถิงวัด พระสงฆ์พระต๋นตี้มาฮับบิณฑบาตก็ไปเล่าหื้อเจ้าหมู่ฟังว่า โอ้ ของกิ๋นบ้านนางสิริมาล้ำขนาด ท่านเหย เนาะ นางสิริมาเปิ้นตั้งใจ๋ทำอาหารถวายประณีต ภัตตาหารตี้ถวายภิกษุเนี่ย โอ้ อย่างดี มีภิกษุรูปนึ่งก็ได้ฮับภัตตาหารมา นะ ภัตตาหารตี้ภิกษุรูปนึ่งตี้ได้ฮับมาก็ โอ้ เอาไปเพียงพอสำหรับภิกษุแหมสามสี่รูป คือต๋นนึ่งก็คือสามารถเอาไปแจกหื้อได้แหมสี่ห้าต๋นอี้เต๊อะ เนาะ แต่ว่าก๋านได้หันนางสิริมานี่ โอ้ ยิ่งกว่าของตานอี้ว่า เออ ภิกษุเหล่านั้นนะ บางต๋นนะ เพราะว่านางสิริมานี่เปิ้นมีรูปงาม เนี่ย เป๋นเบญจกัลยาณี แหมต๋นนึ่ง ก็ขนาดว่ายังบ่ได้ไปฮับตานเตื้อ ฟังกำพระตี้ไปฮับตานมาอู้หื้อฟัง โอ้ เกิดความสิเน่หา ปรารถนาใค่ไปหันนางสิริมาเนี่ย ตกแถมวันนึ่ง ก็ได้คิวของภิกษุต๋นนี้ในนึ่งในแปดเนี่ย ได้ฮับนิมนต์ไปฉันตี้บ้านของนางสิริมา ในวันนั้นนางสิริมาบ่สบาย ญาติโยมตังหลาย ล้มป่วย ก็เลยบ่ได้แต่งย่องตั๋วอันใดเนาะ เครื่องประดับประดาก็บ่ได้แต่งย่อง ก็นอนอยู่บนเตียงคนป่วย ก๋ายเป๋นคนไข้ติดเตียงไปอะ ขณะนั้นคนฮับใจ๊หันภิกษุมาเถิงบ้านแล้ว ก็เลยบอกหื้อนางสิริมาว่า เอา บ่าเดี่ยวนี้พระสงฆ์มาแล้ว ครบแล้วแปดรูป แต่ว่านางสิริมานี่บ่อาจจะถวายตานด้วยมือของตั๋วเองอะ ก็เลยบอกหื้อคนใจ๊ อ่ะ ก็เปา เปา เปาขึ้น พยุงขึ้น จ้วยกั๋นหิ้วปีก จ้วยกั๋นพยุง แฮงบ่มีอะ นางสิริมาเมื่อยบ่สบาย โอ้ ขออุ้ม ขอเปา หิ้วปีกไป พยุงไป เปื้อจะไปไหว้พระ เปื้อจะได้ตาน บ่ากองไปเถิง นางสิริมานี่ก็สั่นง่อนง่อนง่อนนี่ หันใส่พระ ตั้งใจ๋จะตาน ไหว้พระภิกษุด้วยอาก๋านสั่น เพราะว่าปิดไข้เนาะ ภิกษุต๋นนั้นก็บ่สำรวมจิต ผ่อก้านางสิริมากึ๊ดว่า โอ้ นางสิริมานี่งดงาม ขนาดบ่สบาย ขนาดบ่ได้แต่งอะหยัง ขนาดบ่ได้นุ่งผ้าประดับประดา ก็ยังสวยงามขนาดนี้ แล้วเวลาตี้บ่เมื่อยบ่ป่วยนี่จะงามขนาดไหน โอ้ นางสิริมานี่งามแต๊เน่อ นี่นะ ขณะนั้นเองกิเลสตี้สั่งสมมาบ่ฮู้กี่ภพกี่จาติกำเริบขึ้นน่ะ ภิกษุบวชใหม่นั่นก็ข่มบ่ได้เนี่ย โอ้ ปิ๊กไปเถิงวัดเม่อลอย หลับต๋าก็หันหน้านางสิริมา บ่ฉันข้าวแล้วกำนั้น ปิ๊กไปเถิงกุฏิบ่ยอมฉัน นะ ปิดบาตรไว้ ปิดบาตรไว้ อันเนี้ยข้าวของนางสิริมา เฮาตึงบ่เอาออกมากิ๋นอีกวะ ฮักษาไว้ นอน นอนกึ๊ดเถิงนางสิริมา เปื้อนภิกษุก็เลยบอกว่า เออ บ่ควรจะทำอย่างนี้ท่าน ไปฉันข้าวเหีย เดี๋ยวท่านก็จะบ่สบายนะ แต่บ่เป๋นผล ตกมาแลงญาติโยม โอ้ นางสิริมาเสียชีวิต ต๋ายไปกะทันหันนะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นก็เลยส่งข่าวไปบอกหื้อพญาเจ้าเมืองพระราชาว่า จะไปฟั่งเผาศพนางสิริมาเตื้อเน่อ หื้อเอาศพไว้ในป่าเหี้ยวหั้นก่อน แล้วก็ดูแลหื้อดี บ่หื้อก๋า บ่หื้อหมามากิ๋น พญาเจ้าเมืองก็ทำต๋ามตี้พระองค์สั่ง ได้นำศพของนางสิริมาไปไว้ตี้ป่าเหี้ยว จ๋นเวลาผ่านไป 4 วัน 5 วัน จากงามๆ ดีๆ ก็ขึ้นอืดแหละ เน่าเหม็นบึ้งๆ แมงงนหัวเขียวก็ไข่ขางเข้าใส่กำนั้น เมี้ยหนอนก็ไต่ออกฮูดัง ไต่ออกหูออกปาก ขอโต้ษเน่อ ไต่ออกทวารตังหลาย ทั่วร่างก๋ายคนงามๆ ของนางสิริมานี่ น้ำเหลืองไหลเยิ้มเลย ส่งกลิ่นเหม็นทั่วบริเวณเลย นี่ พระพุทธเจ้าพระองค์ก็รับสั่งหื้อภิกษุตังหลาย ไปตวยเอาภิกษุต๋นนั้นมาลอ ตี้บ่ยอมฉันข้าวอดอาหารนอนโซมอยู่ กึ๊ดเถิงนางสิริมาเนี่ย บ่าเดี่ยวนี้ได้ 4-5 วันละ ภิกษุต๋นนั้นมีไหน ก็คงนอนโซมอยู่ในกุฏิพระเจ้าข้า อี้เนาะ เอ้า พระพุทธเจ้าฮ้องเนาะ ออกมา โอ้ นอนงอก้องง่องว่ะ ญาติโยมตังหลาย บาตรก็ปอเน่าหมดละ ข้าวก็บ่กิ๋นเนี่ย บ่ากองเปื้อนภิกษุไปเอิ้นฮ้องตี้กุฏิ ท่าน ท่าน พระพุทธเจ้านิมนต์หื้อไปผ่อนางสิริมา นี่ บ่ากองได้ยินกำว่าสิริมา บ่ฮู้แฮงลุกตี้ไหนมา ภิกษุต๋นนั้นดีดพื้นเลย กระฉับกระเฉงทันที ดีดพื้น บ่รีรอสอบถามเปื้อนสหธรรมว่ามีไหน มีไหน นางสิริมาอยู่ตี้ไหน ไปตางใด ก็ปากั๋นไปกับหมู่ภิกษุ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็สั่งหื้อพญาเจ้าเมืองว่า เอา บ่าเดี่ยวนี้หื้อทหารราชบุรุษเนี่ย เอิ้นเป่าประกาศเน่อ ตี๋ก๋องฮ้องเป่าทั่วบ้านทั่วเมือง ถ้าใผหื้อเงิน 1,000 กหาปณะ ก็สามารถได้นางสิริมาไปครอบครองเน่อ อี้เนี่ย พญาเจ้าเมืองก็เป่าประกาศต๋ามตี้พระองค์พุทธประสงค์ คนตังหลายฮู้แล้วว่านางสิริมาต๋าย บ่มีใผยอมจ่ายเงิน 1,000 กหาปณะ เปื้อจะแลกกับนางสิริมา พระพุทธเจ้าเปิ้นก็หื้อพญาเจ้าเมืองลดราคาลงอะ เอิ้นประกาศจาก 1,000 กหาปณะก็เหลือเกิ่ง 500 จาก 500 ก็ยังมีใผเสนอราคา ต๋ามหลักไปประมูลของนี่ อย่างญาติโยมเปิ้นประมูลครัวนี่ เปิ้นต้องเอาราคาขึ้นสูงกั๋นเนาะ เอา เริ่มต้น 1,000 นี่เนาะ เอา คนนั้นหื้อเต้าใด 1,500 นี่เนาะ แถมคนละ 2,000 แถมคนละ 2,500 แถมคน 3,000 ราคามันต้องขึ้นกั๋น แต่อันนี้เป๋นใดนี่ เป๋นใดนี่ ราคาลดลงนี่ จาก 1,000 เหลือ 500 จาก 500 เหลือ 250 ว่ะ เอาไปเอามา 150 เอาไปเอามาเหลือ 10 เอาไปเอามาเหลือกหาปณะเดียว เอาไปเอามาหื้อบ่ดายก็บ่มีใผเอาอะ เออ นั่น เฮ้ ญาติโยมตังหลาย ก็ผ่อแล้วนอนกึ่งดึงอยู่หั้นน่ะ อืดปองอยู่หั้นน่ะ น้ำหนองไหลเยิ้มอะ นอนซอนไซเหม็นบึ้งๆ อะ หื้อบ่ดายใผบ่เอาอะ โอ้ ญาติโยมตังหลาย มาเถิงต๋อนนี้ พระพุทธเจ้าพระองค์ก็ทรงตรัสว่า โอ้ ภิกษุตังหลาย เธอตังหลายจงผ่อญิงสาว อันเป๋นตี้ฮักของคนตึงเมืองเมื่อก่อนเนี่ย เมื่อเธอมีชีวิตอยู่เนี่ย ใผมีเงินนักก็จะได้เธอไปครอบครองภิรมย์จมจื้น บ่าเดี่ยวนี้ แม้แต่จะฮับเอานางสิริมาไปโดยตี้บ่เสียเงินแม้แต่น้อยบาทเดียว ก็บ่หันใผจะเอาไป นะ รูปตี้หันอยู่ นอนอยู่นั่นเข้าเถิงความสิ้นไป เข้าเถิงความเสื่อมแล้ว ภิกษุตังหลาย เธอจงพิจารณาดูอัตภาพ อัตภาพคือตั๋วต๋นคนเฮานี่แหละ ตี้มันบ่จีรังยั่งยืน มีวิบากกรรมปรุงแต่งหื้อเต๋มไปโดยสิ่งต่างๆ มีกระดูกตึงหมด 300 ต้อน มีเอ็นยึดกระดูกไว้ มีจิ๊น มีเอ็น มีน้ำเลือดไหลผ่าน นี่ ท่านผู้ฟัง บ่ากองพระองค์ได้ทรงตรัสธรรมเตสนาเรื่องความเสื่อมไป ความสิ้นไปนี่ ภิกษุเหล่านั้นปล่อยจิตไปต๋ามกระแสธรรม เป๋นโสดาบันกั๋นเหียหมดเนี่ย อ้าว ญาติโยมตังหลาย ท่านตังหลายได้ฟังแล้วเนี่ย เฮาก็จะพิจารณาว่า เออ อัตภาพร่างก๋ายของเฮานี่มันบ่เตี้ยงแต๊ลูนี่ เฮาบ่ต้องไปผ่ออื่นไก๋ เฮาก็มาผ่อคนใก้ชิดของเฮานี่ หายไปกำคนสองคนนี่เนาะ เอาง่ายๆ อย่างญาติโยมช่วงอาทิตย์นี้ ญาติโยมเขาไปร่วมงานศพกี่งาน หรือว่าได้ยินข่าวบ้านใก้บ้านฮิมเฮาเสียชีวิตไปกี่ราย แต่ละรายอายุเต้าใด เป๋นไปต๋ามวัยก่อ บางรายก็บ่เป๋นไปต๋ามวัย ต๋ายหนุ่มต๋ายน้อย บ่ว่าใผก็จ้าง ตี้สุดมาก็ต้องไปหมดนะ ร่างก๋ายของเฮามันบ่เตี้ยงแต๊ มันจะต้องมีเสื่อมไปตลอดทุกวัน แต่เนี่ยจะได้สิ่งตี้จะทำเข้มแข็งนั้นก็คือจิตใจ๋ของเฮา เฮาต้องดูแลฮักษาใจ๋ของเฮาอยู่ตลอดเวลานะ บ่หื้อมันเป๋นตุ๊กข์นะ บ่หื้อเฮาไปหลงยึดติด แล้วเฮาก็ไปเซาะความตุ๊กข์มาใส่ตั๋ว เหมือนกับลิงติดตัง ตังบ่ใจ้สตังค์นะ ขนมตังนี่มันเหนียวนะ ลิงนี่มันเปียขนมติดมือมัน มันเอามือไปถูจ๋นมือมันวะว้าวะวากเน่อ นายพรานมันเอาขนมเอาตังไปล่อลิง เมื่อมือข้างนึ่งติดแล้ว มันก็เอามือแหมข้างกับจ้วยแกะติดเข้าไปแถม ตี้สุดมากับ หมวะ ตึงตี๋น ตึงมือ ตึงหัว ติดอย่างเหนียวเคลื่อนไหวบ่ได้ เสร็จนายพรานไปเลย นี่ ท่านผู้ฟัง ก๋านตี้บ่หื้อไปยึดติดในรูปก๋ายภายนอกนี่ เฮาก็จะต้องพิจารณาหันความบ่งามของร่างก๋ายเฮานี่เหียก่อน ปิ้นต๋านอกเข้าตังใน เฮาตึงวันนี้เฮาผ่อแก่นต๋า เฮาผ่อกระจกปู้น เฮาไปแยงกระจก เฮาก็ว่างาม แต่เฮาลองปิ้นแก่นต๋าเข้าตังใน มันแดงปะลึงอยู่ใน มันเป๋นตับ เป๋นปอด เป๋นม้าม เป๋นเอ็น เป๋นกระดูก เนาะ มันเป๋นอย่างนี้ทุกคนนะ มันมีความบ่งาม ญาติโยมตังหลาย แต่ตี้มันฉาบทาอยู่นี่คือมันผิดเพี้ยน ทำหื้อเฮาหลงน่าภิรมย์จมจื้นนี่เนาะ แต่ถ้าเฮาผ่อแต๊ๆ มันก็บ่น่าตี้จะมาชมเชยอะหยังอะนะ อย่างนางสิริมานี่ก่ะ นะ ญาติโยมต้านตังหลายเนาะ เออ ช่วงเวลาตี้มีคุณค่าตี้สุดของชีวิตเฮานั้น คือเวลาตี้เฮาทำจิตของเฮาหื้อแจ่มใสเบิกบาน ก๋ำลังก๋ายนี่ ถ้าจะหื้อเข้มแข็งต้องเคลื่อนไหว แต่ก๋ำลังใจ๋ต้องเข้มแข็งนี่ต้องหยุดนิ่ง ก๋ำลังก๋ายถ้าจะหื้อเข้มแข็งต้องเคลื่อนไหว อย่างเฮาออกก๋ำลังทุกวันน่ะ เปื้อหื้อร่างก๋ายเข้มแข็งแม่นก่อ แต่ใจ๋จะเข้มแข็งอย่างใดต้องหยุดนิ่ง เคลื่อนไหวบ่ได้ ถ้าใจ๋เคลื่อนไหวมันบ่เข้มแข็งนะ มันวอกแวก มันแวบไปนั่นแวบไปนี่ สุขภาพร่างก๋ายของเฮาจะแข็งแรง เฮาต้องอาศัยก๋านออกก๋ำลังอย่างสม่ำเสมอ แล้วก็เป๋นก๋านฮักษาสุขภาพอนามัยตี้ดี ใจ๋ของเฮาถ้าจะหื้อเข้มแข็งมันต้องหยุดนิ่ง แต่ละวันญาติโยมจิตหยุดนิ่งกี่ครั้ง วันนี้วันค่ำ หรือก่อนจะนอนเนี่ย ฟังรายก๋านจบไปแล้ว ลองทำใจ๋หยุดนิ่งผ่อ ถ้าใจ๋มันกระสับกระส่ายไปมา กึ๊ดไปเรื่องต่างๆ นานา บางทีก็จินตนาก๋ารไปพ่อง บางทีก็กึ๊ดไปเองพ่อง เอาไปมาใผเป๋นตุ๊กข์ ตั๋วเองเป๋นตุ๊กข์ เอาไปเอามาป่อยไปต๋ามกระแสกิเลส กิเลสได้ช่องแทรกเข้ามา ปรุงไปเรื่อยๆ วุ่นไปเรื่อยๆ เป๋นนอนบ่หลับ แล้ววันพูกมาก็กิ๋นบ่ได้ ถ้าสองอย่างนี้รวมกั๋น กิ๋นบ่ได้ นอนบ่หลับ กำนั้นก็จะแย่นะ ในโลกนี้นี่เป๋นโลกแห่งความเป๋นจริงหรอ ตี้คนเฮาต้องแสวงหาความปอดี แต่เนื่องจากเฮาโดนอวิชชา คือความบ่ฮู้นั้นมาบังดวงปั๋ญญาไว้ ก็เลยเยียะหื้อเฮาแสวงหาความเป่งแจ้ง แสวงหาสิ่งต่างๆ บางทีมันก็นักเกินความปอดี เมื่อมันนักเกินความปอดี มันก็ก๋ายเป๋นความโลภนะ เมื่อกลายเป๋นความโลภ ผลก็ทำหื้อกิเลสนั้นมันพอกพูนขึ้นมา แตนตี้มันจะทุเลาเบาบาง แตนตี้มันจะขจัดปัดเป่าหื้อมันเบาไป มายไป ก๋ายเป๋นนักขึ้น นักขึ้น เพราะอะหยัง เพราะเฮาบ่อาศัยหลักธรรมมากำกับ บางทีเฮาฮู้ธรรม แต่เฮาบ่ได้ปฏิบัติธรรม บางทีปฏิบัติธรรม แต่บ่ได้เข้าเถิงธรรม ฮู้หมด ปฏิบัติหมด แต่บ่ได้เข้าเถิง ทำหื้อเฮาอยากนั่นอยากนี่ บ่มีตี้สิ้นสุด ส่วนก๋านตี้เฮาจะแสวงหาแก่นสารของชีวิต แสวงหาเปื้อความหลุดป๊น มุ่งตรง อันนั้นคือเฮาต้องสละ เฮาต้องวาง ความโลภนี่เป๋นอกุศล เปิ้นฮ้องว่าอกุศลมูล เป๋นฮาก เป๋นเหง้า เป๋นต้นเหตุตี้ทำหื้อเฮาไปทำบาปอกุศลอื่นๆ เมื่ออกุศลมันนัก จิตใจ๋ก็มืดมน มืดบอด ผ่อหยังบ่ได้ หลับต๋าเฮาไปหันหยังอ่ะ ปิดไฟเฮาไปหันหยังอ่ะ เหมือนบ่าเดี่ยวนี้ ญาติโยมลองปิดไฟก็บ่หันหยังเนี่ย มันก็บ่หันหยังอ่ะ ใจ๋เฮาก็เหมือนกั๋นเนาะ ผ่อหันอะหยังก็บ่ชัด ถ้าจิตมืดบอด ทีนี้ถ้าใจ๋มืดบอดก็ผ่อบ่หันความดีของใผ เยียะหื้อก๋ายเป๋นคนบ่มีเหตุบ่มีผล ผ่อบ่หันประโยชน์ของก๋านทำความดี กึ๊ดแต่จะเป๋นผู้ฮับอย่างเดียว บ่ได้กึ๊ดตี้จะเป๋นผู้เสียสละ ถ้าเฮาบ่ฝึกตี้จะเป๋นผู้เสียสละ บ่ฝึกตี้จะเป๋นผู้หื้อนี่ ตี้หื้อด้วยใจ๋บริสุทธิ์นี่ นะ ศรัทธาญาติโยม ความโลภตั๋วนี้มันจะเข้ามาแตนนะ มันหมิ่นกั๋นขนาดอะ ญาติโยมนะ ถ้าเฮาบ่ตันมันนะ เออ มันหมิ่น มันน้อยเดียวอะ มันก็ยังเฮาเป๋นคนทะเยอทะยานอยู่ตลอด บางทีพลาดพลั้งไปทำสิ่งตี้บ่ดีอะ ก็มีเรื่องเล่าหื้อฟังแถม เรื่องของมานพคนนึ่งตี้บ่ฮู้จักปอ ไปทำร้ายแม่ เพราะหันแก่ความโลภ ตั๋วเองก็จะต้องไปตุ๊กข์ทรมานน่ะนะ เรื่องราวเป๋นอย่างใดก็ลองฟังผ่อเนาะ มีเศรษฐินีคนนึ่ง เศรษฐินีก็คือแม่ญิงตี้รวยอะ แล้วก็เป๋นโสดาบันนะ มีลูกจื้อว่ามิตรวินทุกะ นายคนนี้นี่ โอ้ บ่มีศรัทธาในพุทธศาสนานะ ผู้เป๋นแม่ก็สั่งสอนลูกเสมอว่า ลูกเหย เกิดเป๋นคนนี่มันบ่ใจ้ง่ายนะลูกเนาะ ควรจะหื้อตานฮักษาศีลฟังธรรมพ่อง แต่ลูกบ่เกยทำต๋ามตี้แม่บอก อย่างใดก็ต๋ามแม่ก็ทำหน้าตี้ของแม่นะ แนะนำพร่ำสอนด้วยความเอื้ออาทร วันนึ่งเป๋นวันศีล แม่ก็บอกหื้อลูกไปวัด บอกว่า ลูก วันนี้เป๋นวันศีลเน่อ หื้อลูกไปวัดกำไป แล้วก็ฟังธรรมหื้อมันจบ และแม่จะหื้อเงินเป๋นรางวัล ฝ่ายลูกบ่าวนี่ก็หันแก่เงินเนาะ หันแก่รางวัลตี้แม่จะหื้อ ก็เลยไปวัดวันค่ำอะ แต่บ่ได้ไปฟังธรรมนะ แต่ไปหลับนะ ไปหลับ บ่ได้หยังสักอย่าง คืนฮู้ บ่ากองแจ้งมาก็ปิ๊กบ้าน ไปเถิงบ้าน แม่ก็ฮู้สึกดีใจ๋ว่า โอ้ จวนลูกไปทำความดี จวนลูกไปวัดได้ผล ก็เลยเอาข้าวอาหารตังหลายอย่างดีมาหื้อลูก หื้อลูกกิ๋น ฝ่ายลูกนี่ก็บ่ยอมกิ๋น มีไหนรางวัลก้าจ้างวะ ข้าวยังบ่นากิ๋น โลภเร้าเอารางวัลก้าจ้าง ตี้แม่สัญญาว่าจะหื้อ 1,000 กหาปณะ นะ แม่ต้องหื้อเงินผมก่อนก่ะ ผมจึงจะยอมกิ๋นข้าว ผู้เป๋นแม่ก็ เออ ฟังกำโลภเร้าบ่ไหวก็ เอ้า เอาหื้อ 1,000 กหาปณะ ก็หื้อด้วยความฮักนั่นแหละ เมื่อได้เงินแล้ว ก็กึ๊ดจะทำธุรกิจก๋านค้า ก็เลยไปฮ่วมกับเจ้าหมู่แป๋งเฮือ ออกไปก๊าขาย ด้วยความฮักลูกแม่ก็ห้ามว่า ลูกจะไปไปเน่อ ลูกบ่ใจ้มีประสบก๋ารณ์ก๋านก๊าก๋านขายตางเฮือนี่ มันมีอันตราย ลูกเป๋นลูกคนเดียวของแม่ ทรัพย์สินแม่ก็มีนักมากมาย จะยกหื้อลูกหมด ลูกบ่ถ้าไป ฝ่ายลูกบ่าวนี่ก็บ่เจื้อ ญาติโยม ด้วยความโมโหตี้แม่ห้ามก็เลยยู้แม่เนี่ย แม่ก็ก้นลง แล้วก็ลงเฮือไปกับเจ้าหมู่ เมื่อเฮือแล่นไปได้ 7 วัน เฮือก็หยุดก๋างทะเลบ่มีสาเหตุ เยียะใดก็บ่ไป คนบนเฮือก็เลยจกเบอร์กั๋นเนาะ จับสลาก เซาะหาคนตั๋วขึดตั๋วจาอีกอะ นายคนนี้จกเบอร์สามเตื้อ เป๋นว่าจกเบอร์ผิด เป๋นคนตั๋วกาลกิณีตึงสามครั้ง บรรดาคนตี้อยู่บนเฮือก็ลงมติ ลงความหันว่า เอ้า นายคนเนี้ยเป๋นตั๋วกาลกิณี ยับลงแปก่ะ ลอยแพเนี่ยเปิ้นฮ้องว่าลอยแพ เอาลอยแพไปเลย ทิ้งขว้างไปเลย จับโยนไปเลย หลังจากตี้เขาถูกลอยแพ โอ้ เฮือนี่ก็ไปได้วะ โอ้ นั่น ถ้าจะเป๋นตั๋วขึดเนาะ ตั๋วกาลกิณีแต๊แล้วนี่ ส่วนแพหรือว่าแปของเขานี่ก็ลอยไป เขาก็เกาะไปติด ไปตี้เกาะหั้นน่ะ เกาะนั้นนี่ ก็มีเปรตอยู่อะ ญาติโยม มีเวมานิกเปรต ก๋ำลังเป๋นช่วงเสวยสุข เพศตี้จื้อว่าเวมานิกเพศนี่นะ มีสองช่วง ช่วงตี้เสวยสุขนะจะงามเหมือนคน ถ้าช่วงตี้เสวยตุ๊กข์นี่จะเป๋นเพศน่ากลัวนะ เฮ้อ นายคนนี้ไปสุบตั๊ดตี้หมู่เพศนี้ก๋ำลังเสวยสุข ก็เลยอยู่กับนางเพศในสมบัติทิพย์ของนางเพศหมู่นั้น หรือว่านางเปรตหมู่นี้ เถิงเวลานางเปรตหมู่นี้ต้องฮับกรรม ก็สั่งลาบอกว่า ตั้งนี้ไปแหม 7 วัน หื้ออยู่นี่ถ้าก่อนเน่อ แล้วหมู่ข้าจะมา ก็ไปใจ๊กรรม นายคนนี้ก็ถูกตัณหาครอบงำ ก็มีความกระวนกระวายรอบ่ได้ ก็เลยลอยแพต่อไป โดยหวังว่าจะปบกับแม่ญิงงามแถม แพนี่ก็เลยลอยไปเถิงแหมเกาะนึ่ง มีเปรตแหมแปดตั๋ว อยู่ในวิมานเงิน จากนั้นก็ไปแหมเกาะ มีเปรตแหม 16 ตั๋ว อันนี้วิมานเป๋นแก้ว แล้วก็ไปแหมเกาะ มีเปรตแหม 32 ตั๋ว นี่นะ เอาฮ้องเปรตเป๋นตั๋วเนาะ เตวดานี่เป๋นต๋น เป๋นองค์ อันนี้อยู่ในวิมานทอง เพราะว่าเป๋นช่วงตี้เสวยบุญอยู่อีกอะ เปรตกลุ่มนี้เนี่ย ถ้าเสวยบุญนี่ก็เหมือนอยู่ธรรมดา แต่ถ้าจะได้ไปใจ๊กรรมเนี่ยมันฮ้อนว่ะ มันบ่ใค่ไป มันโหยหา มันฮ้องโหยหวนว่ะ อย่างสมมุติว่าแหม 7 วันเนี่ย วันนี้วันตี้ 6 แล้ว วันพูกจะได้ไปเลยนะ โอ้ นางเปรตหมู่นี้มันโหยหวน เออ เพราะว่ามันทรมานว่ะ นี่ เนี่ย ศรัทธาญาติโยม เพราะหยัง เพราะอานิสงส์เกิดจากก๋านฮักษาศีลเพียงคืนเดียวอะ เนี่ย เมื่อเถิงเวลาตี้นางเปรตหมู่นี้ต้องไปฮับความตุ๊กข์ทรมาน เขาก็ล่องแปต่อไป บ่มีวันจบวันเสี้ยงนะ ทีนี้ก็ไปเถิงเมืองนึ่ง ตี้นึ่ง เขาบ่ฮู้ว่าอันนี้มันเป๋นขุมมรณกขุมนึ่ง มรณกนี้จื้อว่าอุสธนรก เป๋นตี้เสวยกรรมของหมู่สัตว์นรก ตี้บันดาลหื้อเขาผ่อเป๋นเมืองวิจิตรสวยงาม เขาก็กึ๊ดว่าเป๋นเมืองวิจิตรสวยงาม เขาก็กึ๊ดว่าเขาจะเป๋นพญาเจ้าเมืองประจ๋ำเมืองนี้อีกอะ ทันทีบ่ากองเข้าไปในเมือง นายประตู๋ตี้คุมอยู่หั้นก็เอาจักร จักรตี้มันหมุนนะ เออ จักรหมุน หมุน หมุน มันบดขยี้หัว แต่นายคนนี้หันว่าเหมือนดอกบัวว่ะ เห็นกงจักรเป๋นดอกบัว นี่ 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 เครื่องจักรนี่มันเป๋นเครื่องจองจ๋ำเนี่ย เป๋นเครื่องทรมานสัตว์นรก ถ้าไปเถิงปากประตู๋นี่ ตี้เปิ้นเฝ้าประตู๋ เปิ้นก็จะมอบจักรหื้อนี่ ไอ้ตี้มันหันเป๋นดอกบัว มันก็จะยื่นหัวไปฮับน่ะ บ่ากองไปอยู่ตี้บนหัวหมุนจ้น จ้น จ้นนี่ เฮ้อ แต่นายคนนี้มันหันเป๋นเครื่องประดับของเตวดา เลือดไหลออกหัวโซะโซะ เอ้อ ศรัทธาญาติโยมฮ้องครวญครางนี่ เสียงฮ้องครวญครางของสัตว์นรก นายคนนี้ฟังไพเราะเหมือนเสียงเพลงไปเหียนี่ มันปิ้นกั๋นไปเหียนี่ นายคนนี้ก็เลยขอ ตี้จริงเปิ้นก็บ่ใจ้หื้อมันนะ มันขอ ผมขอได้ก่อ ขอมงกุฎนี่ได้ก่อวะ เออ ขอหื้อข้าพเจ้าได้ลองใส่ผ่อลอ ไอ้นี่ สัตว์นรกก็กึ๊ดว่า เออ บาปกรรมของเฮาคงจะสิ้นสุดละ มีนายคนนี้มาฮับแตนแล้ว ก็เลยมอบหื้อขว้างจักรไป จักรนี้ก็ไปบดขยี้หัวของนายนี่ เลือดไหลอาบ แสนทรมาน ก๋ายเป๋นสัตว์นรกแตนกั๋นหั้นเหีย อันนี้ นี่ กรรมตี้ไปประทุษร้ายแม่ ญาติโยมตังหลาย เออ ฉะนั้น ก๋านประทุษร้ายผู้มีพระคุณ ก็เป๋นสิ่งตี้บัณฑิตนักปราชญ์เปิ้นบ่สรรเสริญ และเปิ้นก็บ่ทำกั๋น เพราะว่ามันเป๋นกรรมหนัก ตรงกั๋นข้าม บัณฑิตนักปราชญ์เปิ้นจะหาโอกาสตอบแทนผู้มีพระคุณ แล้วก็ประกาศคุณงามความดีของเปิ้น ขณะเดียวกั๋นก็จะเฮ่งฝึกฝนอบรมตั๋วเองหื้อหลุดป๊นจากกิเลสความโลภความโกรธความหลง จะต้องบ่ได้เวียนว่ายมาทะเลตุ๊กข์นี่แถม ก๋านดำเนินชีวิตต๋ามพุทธวิธีตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้สอนไว้ คือก๋านหมั่นหื้อตาน ฮักษาศีล ภาวนาเป๋นประจ๋ำ จะเยียะหื้อเฮาได้เข้าเถิงความเต๋มเปี่ยมของชีวิต เยียะหื้อเฮาเข้าเถิงแห่งแหล่งความดี เฮาได้ฮู้จักความดีนะ ศรัทธาญาติโยม ถ้าเฮาฮู้จักความปอดีแล้ว จะนำไปสู่ความปอใจ๋ เฮาก็บ่ต้องไปแสวงหาหยังแถมนักมากมาย อันสิ่งตังหลายก็เป๋นเครื่องอำนวยความสะดวกเพียงจาตินี้เต้าอั้น อำนวยความสะดวกเพียงโลกนี้เต้าอั้น ทุกสิ่งอย่าง ถ้าเฮาพร้อมใจ๋กั๋นประพฤติปฏิบัติ มาเป๋นประโยชน์เป๋นกุณต่อตั๋วเอง แล้วก็เป๋นประโยชน์เป๋นกุณต่อเปื้อนมนุษย์เฮาทั่วไปเนี่ย โลกมันก็จะน่าอยู่แหมนักนะ แต่ทุกวันนี้เฮาก็ตั้งอยู่ในความประมาท ประมาทว่าเฮายังหนุ่มอยู่ ประมาทว่ายังมีเวลาแหมนักอยู่ มันเกิ่งค่อนแล้ว ถ้าเป๋นตะวันก็ 4 โมง 5 โมงแลงแล้วก้าเนี่ย ความบ่ประมาทนี่นะ ญาติโยม เป๋นคุณธรรมสำคัญ ตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้สรุปตลอด 45 พรรษา มาประชุมกั๋นอยู่ตั๊ดเนี่ย มาประชุมกั๋นอยู่ตั๊ดตี้ความบ่ประมาทเนี่ย เป๋นปัจฉิมโอวาทโลก ปัจฉิมโอวาทก่อนปรินิพพานก่อนนะ ตี้พระองค์ได้ทรงเตื๋อนภิกษุตังหลายหื้อนึกเถิงสังขารร่างก๋ายมันบ่เตี้ยง เกิดขึ้นตั้งอยู่ดับไปเน่อ เมื่อพิจารณาอย่างอี้แล้ว จะได้บ่ยึดมั่นถือมั่นนะ เฮาควรจะดำเนินอยู่ด้วยความบ่ประมาท ตั้งอยู่ในตางสายก๋าง สิ่งตังหลายตังปวงในโลกนี้ บ่ว่าจะเป๋นคนสัตว์สิ่งของ ล้วนแต่มีความบ่เตี้ยงเปลี่ยนแปลงตลอดเวลา ตึงสิ่งตี้มีชีวิต แล้วก็สิ่งตี้บ่มีชีวิต เปลี่ยนแปลงไปสู่ความเสื่อมทุกวินาที อย่างเฮาตังหลายก็เปลี่ยนไปทุกลมหายใจ๋ ในตี้สุดแล้วก็จะต้องแตกสลายไป มนุษย์เฮาเกิดมา เฮาก็ต้องพลัดพรากจากกั๋นไปแน่นอน แต่องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงค้นพบนะ ก่อนตี้พระองค์จะเสด็จดับขันธ์ปรินิพพานไปนั้น พุทธองค์ก็ตรัสปัจฉิมโอวาท ดูก่อนภิกษุตังหลาย บัดนี้เฮาขอเตือนพวกเธอว่า สังขารทั้งปวงมีความเสื่อมไปเป๋นธรรมดา พวกเธอจงยังความบ่ประมาทหื้อเถิงพร้อมเต๊อะ จากนั้นพระองค์ก็เข้าปฐมฌาน ออกจากปฐมฌาน เข้าทุติยฌาน ตติยฌาน จตุตถฌานต๋ามลำดับ แล้วพระองค์ก็เข้าอากาสานัญจายตนะ วิญญาณัญจายตนะ อากิญจัญญายตนะ เนวสัญญานาสัญญายตนะฌาน จ๋นเถิง ไปเถิงขั้นปฏิบัติอนุโลมปฏิโลม ฟอกจิตอยู่นั้น เมื่อพระองค์ปฏิบัติเข้าออกเนวสัญญานาสัญญายตนะ เลื่อยลงไปอนุโลมปฏิโลมจ๋นเถิงขั้นปฐมฌาน จากนั้นพระองค์ก็ออกทุติยฌาน ตติยฌาน จตุตถฌานต๋ามลำดับ เมื่อออกจตุตถฌานแล้วพระองค์ก็เสด็จดับขันธ์ปรินิพพานไป ขณะเดียวกั๋นนั้นแผ่นดินก็ไหวนะ หลังจากตี้พระองค์ปรินิพพานแล้ว ท้าวสหัมบดีพรหมก็ได้กล่าวคาถาว่า หมู่เตวดาทุกหมู่เหล่าจะต้องทอดทิ้งร่างก๋ายไว้ในโลกนี้โดยแท้ ดูแต่พระศาสดาผู้เลิศ บ่มีใผเปียบได้ ยังต้องปรินิพพานไป ส่วนท้าวสักกะเทวราชอันเป๋นใหญ่ ก็กล่าวว่าสังขารทั้งหลายทั้งปวงบ่เที่ยง มีความเกิดเสื่อมไปเป๋นธรรมดา เกิดแล้วย่อมดับไป มีแต่นิพพานเต้าอั้นตี้เป๋นบรมสุข แม้แต่พระศาสดา ซึ่งเต๋มไปด้วยบุญบารมี มีพระวรกายประกอบด้วยลักษณะมหาบุรุษครบถ้วน เถิงคราวหมดอายุขัย พระองค์ก็ยังทรงดับขันธ์ปรินิพพาน ทอดทิ้งวรกายของพระองค์ไว้โลกนี้ ปัจเจกพุทธเจ้าตี้เปิ้นตรัสรู้ด้วยตั๋วเอง โดยตี้บ่มีใผเป๋นครูสอน แล้วก็บ่ได้สอนใผ อัครสาวกทั้งสอง สารีบุตร โมคคัลลานะ จ๋นเถิงอสิติมหาสาวกตังหลาย 80 องค์ ตี้เป๋นเลิศด้านต่างๆ พระสงฆ์อรหันต์เจ้านับประมาณบ่ได้ ตี้สุดมาแล้วก็ต้องทอดทิ้งร่างก๋ายไว้โลกนี้เหมือนกั๋น อนาคามี ผู้ละสังโยชน์เบื้องต่ำได้หมด สกิทาคามี ตี้ชำระราคะโทสะโมหะได้เบาบางไป โสดาบัน ผู้ตี้บ่ยึดมั่นในขันธ์ห้า หายสงสัยในรัตนตรัย มีศีลห้าบริสุทธิ์ และผู้ตี้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า เข้าเถิงอริยบุคคล ทุกคนก็จะต้องละทิ้งร่างก๋ายไปเหมือนกั๋นนะ ทุกท่านก็เหมือนกั๋น แม้กระทั่งอาตมาภาพเองเนี่ยก็เหมือนกั๋น หมู่เฮาตังหลายก็เหมือนกั๋น สักวันนึ่งเฮาทอดทิ้งร่างก๋ายนี้ อันเปื่อยเน่านี้ไว้ในโลกนี้ เฮาต้องไปแน่ จะไปวันไหนเวลาใดสถานที่ใดนั้น เฮากำหนดบ่ได้ หรือเฮาจะคาดคะเนว่าเฮาจะต้องอายุตอนอายุเต้านี้ มันกำหนดบ่ได้สักคน แล้วก็บังคับกั๋นบ่ได้แถม ถ้าเฮาจะหมั่นพิจารณาอย่างนี้ ศรัทธาญาติโยม เฮาจะได้บ่มัวเมาในชีวิต บ่มัวเมาร่างก๋ายตี้ยังหนุ่มสาว เฮาจะบ่หลงมัวเมาในลาภยศสรรเสริญ ตี้มันเป๋นเพียงความสุขเล็กๆ น้อยๆ เฮาจะได้ลดละเลิกปล่อยวางจากสิ่งเหล่านี้ ขณะตี้เฮาตังหลายยังมีชีวิตอยู่เนี่ย กู้ชีวิตถูกต้อง มันก็ต้องเต๋มไปด้วยความตุ๊กข์ เพราะความตุ๊กข์ตังหลายมันมารวมอยู่กับก๋ายมนุษย์ก๋ายหยาบตั๋วนี้ลอ นะ ตุ๊กข์ตี้เกิดจากความแก่ ตุ๊กข์ตี้เกิดจากความเจ็บ ก๋านพลัดพรากจากกั๋น ตุ๊กข์เกิดจากกิเลสตี้มันแผดเผาเร่าร้อน ตุ๊กข์เกิดจากก๋านทำมาหากิ๋น แสวงทรัพย์ ฮักษาทรัพย์ หวงแหนทรัพย์ ชีวิตเฮาก็เลยเต๋มไปด้วยความตุ๊กข์ตลอดเวลา ความตุ๊กข์จะเกิดขึ้นวันใดเวลาใดสถานที่ใด เฮาก็กำหนดบ่ได้เหมือนกั๋น มันจะขึ้นก็ขึ้นมาต๋อนนั้น มันจะตุ๊กข์ก็ตุ๊กข์มาต๋อนนั้น ฉะนั้นญาติโยม ก๋านตี้เฮามีชีวิตอยู่ เปื้อหยัง เปื้อจะแสวงหาสิ่งตี้เฮาเกิดความมั่นคงตี้สุด บ่มีความตุ๊กข์อะหยังมาเจือป๋น มีความสุขแต๊ๆ นั่นคือก๋านอยู่กับลมหายใจ๋ของเฮาเอง มีสติก๋ำกับ พัฒนาสมาธิหื้อเกิดขึ้น อันเนี้ยญาติโยมตังหลาย มันเป๋นของเฮาแต๊ๆ เมื่อเฮาฮู้เฮาหันความจริงแล้ว เฮาจะเกิดความเบื่อหน่าย คลายความกำหนัด คลายความยึดมั่นถือมั่น เมื่อเฮาคลายความยึดมั่นถือมั่น จิตของเฮาก็จะเริ่มปล่อยวาง เมื่อจิตเฮาปล่อยวางจากสิ่งภายนอกแล้ว ธรรมะขององค์พระสัมมาสัมพุทธเจ้าจะเกิดขึ้นจากเนื้อของเฮานี่เอง ตั๋วของเฮานี่เอง ถ้าเฮาเข้าเถิงเป๋นอันนึ่งอันเดียวกั๋นกับดวงจิตนี้ เฮาพิจารณา ความสุขแต๊มันมีไหนหรอก เฮาจะหันด้วยต๋าของเฮาเอง มันบ่ได้หันด้วยความฮู้สึก บ่ได้หันด้วยความสมมุติ จะหันต๋ามความเป๋นจริง อันนี้ญาติโยม เป้าหมายของก๋านเกิดมามีชีวิตในแต่ละภพแต่ละจาติของเฮาเนี่ย เปื้อเฮาเซาะหาตี้เปิ้ง ถ้าเฮาอยากจะหลุดป๊นจากกิเลสตี้มันเป๋นเหตุหื้อเฮาตุ๊กข์เนี่ย เฮาจะต้องหยุด เฮาจะต้องพิจารณา บ่ควรจะไปติดในรูปเสียงกลิ่นรสสัมผัส แล้วก็ไปวนเวียนอยู่กับสิ่งตังหลาย ก๋านเกิดเป๋นตุ๊กข์ เกิดบ่อยๆ ก็เป๋นตุ๊กข์บ่อยๆ เนาะ เมื่อเฮาฮู้อย่างอี้แล้ว ตั๋วสติพิจารณาแล้ว ปัญญาก็จะเกิดขึ้น เมื่อปอยสติพิจารณาปัญญาเกิดขึ้นแล้ว ญาติโยมตังหลาย เฮาจะต้องเอาสติคุมใจ๋ของเฮา หื้อนิ่มมั่นบ่หวั่นไหวในโลกธรรมตังหลาย นะ อันเนี้ยได้จื้อว่าบ่ประมาท นะ ญาติโยมต้านผู้ฟัง โอ้ ถ้าเฮาจะมาอู้มาเล่านี่ก็มีเรื่องเล่าแหมนักมากมาย วันคืนล่วงไป วันคืนล่วงไป สรรพสิ่งสรรพสัตว์ตังหลายนี่มันเปลี่ยนแปลงไปต๋ามกาลเวลานะ บ่ว่าจะเป๋นต้นไม้ใบหญ้า รถราบ้านช่อง คนสัตว์สิ่งของตึงหมดตึงมวลเนี่ย มันเปลี่ยนแปลงไปอยู่เสมอ อู้ง่ายเหมือนดอกไม้อะ เฮาปลูกตั้งแต่ต้นน้อยๆ บ่เมินบ่นานก็เจริญเติบโตใหญ่ขึ้นมา เมื่อต้นดอกต้นไม้เจริญเติบโตก็แตกกิ่งก้านสาขาผลิดอกออกหน่วย หื้อความสดชื่นชุ่มฉ่ำ บ่เมินบ่นานดอกนั้นไม้นั้นก็ตี้เฮาผ่อแล้วสวยสดงดงามก็เหี่ยวแห้งร่วงโรยไป ตี้หันชัดตี้สุดก็ใบบ่ากอกเนี่ย ญาติโยมนะ ใบอ่อน ใบเขียว ใบแก่ แหมสักหว่าง ใบเหลืองร่วงหล่นลงไป แล้วก็ตกเถิงปื๊น ในตี้สุดก็เน่าเปื่อย ก๋ายเป๋นดิน สลายเป๋นปุ๋ย เป๋นอย่างนั้นแต๊ ญาติโยม เอ้า ผ่อเวลาแล้วบ่าเดี่ยวนี้ เป๋นเวลา 3 ทุ่ม 27 นาที วันนี้มาแตนพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี รักษาการเจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง เจ้าคณะอำเภอจอมตอง จังหวัดเจียงใหม่ ต๋ามปกติก็พระเดชพระคุณท่านเจ้าคุณเปิ้นก็จะดำเนินรายการเวลานี้นะ แล้วก็มีบางวันก็ตี้เปิ้น วันผัดก็หา เปิ้นจัดรายการ 104 เนี่ย 4 ทุ่มเถิง 5 ทุ่มก็ว่าเตี้ยงคืนก็มีเหมือนกั๋น เปิ้นจัด 4 ทุ่ม เอ้า ก็ขออนุโมทนาบุญเนาะ ประชาสัมพันธ์เนี่ยสักสองสามงานนะ สองสามงาน งานตี้ใก้ๆ นี่ก็วันพูกวันฮือนี่วันเสาร์ วันเสาร์ตี้ 27 วันเสาร์ตี้ 27 ก็เวลาบ่ายโมง ขอเจิญจวนฮ่วมพิธีวางศิลาฤกษ์สร้างศาลาก๋านเปรียญ ตี้พักสงฆ์สว่างมงคลธรรม บ้านไร่สว่างอารมณ์ หมู่ 21 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เวลาบ่ายโมงเนาะ หลังจากนั้นก็เวลาบ่าย 3 15 นาฬิกา ขอเจิญจวนร่วมพิธีถวายศาลากระเบื้องปูพื้น และสิ่งก่อสร้างวัดม่อนฤๅษี ปากตางสามัคคี เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง วันตี้ 27 วันเสาร์ พฤศจิกายนนี่นะ พูกวันฮือนี่เนาะ ต่อไปก็เป๋นเดือนหน้า เดือนหน้าวันตี้ 8 เถิงวันตี้ 12 ธันวาคม 12 ธันวาคมก็เดือนหน้านี่กั๋นเนาะ วันตี้ 8 เถิงวันตี้ 12 ก็ขอเจิญจวนฮ่วมปฏิบัติธรรม สืบเจตนาของครูบาอาจ๋ารย์ เนื่องในงานปฏิบัติธรรมนะ ของคณะสงฆ์ครูบาอาจ๋ารย์นะ ใจ๊จื้อว่า ก๋านปฏิบัติธรรมเข้ากรรม สืบกำกึ๊ดยึดเจตนา เสริมสร้างศรัทธานำปาประชาชนนะ ปฏิบัติธรรมตี้ม่อนพระศรีสองเมืองดอยนางแก้ว ระหว่างวันตี้ 8 เถิง 12 ธันวาคมเนาะ เปื้อเป๋นก๋านสืบทอดเจตนาของครูบาอาจ๋ารย์ พระเดชพระคุณท่านเจ้าคุณ พระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็สร้างความสมานสามัคคี พัฒนาจิตใจ๋ แล้วก็จะมีก๋านบรรจุพระบรมสารีริกธาตุ ประดิษฐานตี้เจดีย์ศรีสองเมือง ซึ่งปัจจุบันนี้ก็ใก้จะสำเร็จละ 70% มีดอยตุงจำลองสององค์ แล้วก็ดอยสุเตพจำลองนึ่งองค์ ระหว่างถนนดอยสะเก็ด เวียงป่าเป้า ก็คือเขตรอยต่อเจียงใหม่เจียงฮาย บริเวณดอยนางแก้ว วันตี้ 1 นี่เปิ้นก็จะเริ่มเกียมก๋านเกียมงานกั๋นเนาะ ญาติโยมก็ทยอยไปบรรจุเนาะ มีวัตถุมงคลก็เอาลูกบ้านไป ถ้าบ่มีก็ไปปู๋จาบนปู๊นน่ะ ทยอยไปเอา ตั้งแต่วันตี้ 8 เป๋นต้นไป ใผจะไปเมื่องายก็ได้ ใผจะไปเมื่อตอนก็ได้ ถ้าไปสุบตัดเวลาเปิ้นฟังเทศน์ เฮาก็ร่วมฟังเทศน์ เทศน์นี่มีสองกั๋น ภาคเจ๊า ภาคบ่าย ภาคเจ๊าก็เทศน์10 โมง ภาคบ่ายก็เทศน์บ่าย 2 ส่วนภาคค่ำก็ตั้งแต่2 ทุ่ม อาตมาเขาก็จะนอนปู๊นก็อู้สนทนา ก็ถ่ายทอดวิทยุอย่างเงี้ยเนาะ ถ่ายทอดวิทยุ 104 เป๋นแม่ข่าย เวลาเมื่อคืนก็ฟังปกติเหมือนเดิม เจิญติดต๋ามมาฟังกั๋นนะ แล้ววันตี้ 12 นั้นเปิ้นก็จะบรรจุนะ บรรจุพระบรมสารีริกธาตุเวลาบ่าย12 นาฬิกา 9 นาที เตี้ยง9 นาที วันตี้ 12 เนาะ ระหว่างวันตี้ 8 เถิง 11 นี่ปฏิบัติธรรม บ่มีสามอย่างแล้วก็มีสามอย่าง บ่มีอะหยัง บ่มีใบนิมนต์ เนี่ย บ่มีคนบังคับ แล้วก็บ่มีปัจจัยถวาย อันนี้ไปด้วยใจ๋ ต้องมีสามอย่าง คือต้องมีศรัทธา มีความเสียสละ มีความมุ่งมั่นแบ่งปัน นะ ญาติโยมต้านตังหลาย ถือว่าไปทำความดีก็แล้วกั๋น ทำความดีนี่บ่มีเงื่อนไข นะ บุคคลพึงประพฤติธรรมให้สุจริต ทำความดี ทำดีเพื่อหยัง บ่ต้องเพื่อใผสักคน เพื่อความดีนั่นแหละ ถ้าไปทำความดีเพื่อคนอื่น คนอื่นบ่ดีเหมือนเฮากึ๊ด เสียใจ๋หำอะ บ่ต้องเพื่อใผ บ่ต้องเพื่อคำสรรเสริญ บ่ต้องเพื่อรางวัล บ่ต้องเพื่อหยังสักอย่าง ทำความดีเพื่อความดี นะ ก๋านทำความดีนั่นคือ บ่ต้องมีเงื่อนไข บ่ต้องมีข้อแม้ในใจ๋ บ่ต้องไปตั้งอะหยังไว้ในใจ๋ มันจะเป๋นเหตุหื้อเฮาทำความดีด้วยความบ่ได้บริสุทธิ์ใจ๋ แล้วก็ทำด้วยความบ่จริงใจ๋ แต่ถ้าเฮาบ่ตั้งข้อแม้บ่หยังสักอย่าง มันทำด้วยความจริงใจ๋ ทำด้วยความบริสุทธิ์ใจ๋ ทำดีต้องบ่มีกติกา ทำดีต้องบ่อ้างศาสนา ทำดีต้องบ่ก๋ำหนดวันเวลา ได้ทุกเวลา ทำดีต้องบ่มีเงื่อนไขเรื่องอายุสังขาร ทำดีต้องบ่มีข้อห้ามเรื่องเจื๊อจ้าด ทำดีทำได้โดยตี้บ่มีชนชั้น ทำดีทำได้โดยบ่มีเพศ ทำดีทำได้โดยบ่ได้ก๋ำหนดฐานะ ทำดีทำได้โดยบ่ต้องไปอ้างยศถาบรรดาศักดิ์ นะ ทำดีถูกตี้ย่อมมีผล ทำดีถูกคนผลล้ำค่า ทำดีบ่ถูกตี้ก็เสียเวลา ทำดีบ่มีก้า ถ้าทำบ่ถูกเวลา แล้วก็บ่ถูกคน เนาะ อ้าว พอสมควรแก่เวลา แถมงานนึ่งเนาะ อันนี้ก็ปี๋หน้า นี่ ปี๋หน้าวันตี้ 9เนาะ 9 มกราคม 2565 ตางสถานี FM 104.5 เปิ้นจะทำบุญตี้วัดฝายหิน มหาวิทยาลัยเจียงใหม่นะ เปิ้นจะทำบุญวันตี้ 9 มกราคมเนาะ รูปแบบอย่างใดก็คือเมื่องายนี่ ครูบาอาจ๋ารย์พระสงฆ์เปิ้นก็จะไปเจริญพุทธมนต์ เป๋นสิริมงคลเนาะ ทำบุญห้องส่งใหม่ ตานเครื่องตานหยัง เครื่องเก็บไฟ อะหยังสะปะตี้เฮาได้ทำร่วมกั๋นนะ แล้วก็ภาคบ่ายก็ร่วมก๋องบุญก๋องกุศลนะ ตี้วัดฝายหิน 9 มกราคม ก็เจิญจวนร่วมกั๋น เอ้า ใผจะโทรก็โทรกำนี้ เหลือเวลาแถมเกิ่งชั่วโมง อู้มาได้ชั่วโมงเกิ่งนะ เหลือเวลาแถมเกิ่งชั่วโมง ญาติโยมจะโทรมาแจ้งผลก๋านฮับฟัง หื้อก๋ำลังใจ๋ก็ขอเจริญปอน โทรมาได้ โทรมาตี้หมายเลขโทรศัพท์เบอร์นี้ 099 8366322 นะ เดี๋ยวอาตมาเปิดโทรศัพท์ก่อนเนาะ อ้าว โทรเข้ามา รับแล้วกะ กำรับเตื้อ 0998366322 เจริญปอน อ๋อ นมัสการเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย เจ้า พิสมัยดอนตัน เจ้า อันข้าเจ้าจะบอกว่า ถ้าสมมุติว่าบ่มีใผอยู่ วันตี้ ถ้าพระครูบ่ได้ไปวันตี้ 1 เถิง 5 นะ อาจจะถามหลวงพ่อ ท่านพระครูปฏิภาณน่ะ น่าจะอยู่เนาะ ก็ยังบ่ได้เช็คได้อู้กั๋นเตื้อ นั้นก็ค่อยว่ากั๋นเนาะ เจ้า เพราะว่าน้องสาวบอกว่าอยากจะไปก่อนวันตี้ 5 ก่อนวันเกิด พ่อ นั้นค่อยวางแผนกั๋นเน่อ เจ้า มีใผผู้ปอนสักคนก็ได้เนาะ อันนั้นก็ เจ้า ว่าแหมกำ เจ้า โมทนา นมัสการเจ้า สาธุ เจริญปอน เจริญปอน ไหว้สาท่านพระครูเจ้า โทรจากตี้ไหน จากแม่สลัด แจ้ซ้อน อำเภอเวียงปาง จังหวัดลำปางเจ้า อ๋อ แจ้ซ้อน ลำปาง ฟังชัดเจน โอ้ มันจะได้นะ เสียงบ่ดีก่อเจ้า สถานีมันดีเด้อเจ้า เสียงอะหยังบ่ดีแม่ สถานีน่ะก็มันบ่ดัง บ่ได้ยินนะ เออ แล้วแม่ยังโทรมาได้อะ ตะกี้มันได้ยิน พอได้ยินบ่าเดี่ยวนี้เจ้า เออ ก็ได้ยินน่ะก่ะ ตะคืนก็บ่ได้ยิน เน้นหลัง เน้นหลักก่ะ บ่าเดี่ยวนี้ บ่าเดี่ยวได้ยินก่อ ได้ยินดีเจ้า เออ เดี๋ยวได้ยินดีอะ เอาบ่าเดี่ยวเนี้ย อดีตคือมันผ่านไปแล้ว บ่าดีได้ยินก็คือจบไป เอาบ่าเดี่ยวนี้ปอละ เจ้า โมทนา อย่าไปหวนคิดอดีต มันบ่ได้ยินก็คือจบไป บ่าเดี่ยวนี้ได้ยินก็จบดี อ่ะ เจริญปอน ไหว้สาเจ้า สถานีบ่ดีก็เอากั๋นงงอะ เจ้า แก้วเจ้า ฮะ พระคณะกรรมลี เอารายงานตั๋วก่อนแม่ เออ แม่แสงทองนะเจ้า อ๋อ แม่แสงทอง พะเยาเนาะ เจ้า พะเยา พะเยา โมทนา เจริญปอน แม่แสงทอง เจริญปอน เจ้า นาชากาแฟตี้ร้อยปี๋เจ้า ชากาแฟเจียงใหม่เนาะ เจียงใหม่เจ้า เออ 104 เปิ้นมาฟัง 104 อะเจ้า 104 ฝายหินชัดเจน เจ้า ปกติเนาะ ชัดเจนอยู่เจ้า เออ อยู่ดีมีสุข เจ้า คันว่าพระเจ้าตี้ว่าจะไปบวชนั้นแม่ญิงก็ได้ก่อเจ้า เอ้า นี่บวชไหนหะหมอ ตี้ว่าอันวัดศรีสองเมืองอะเจ้า ใจ้บวชเหรอ ไปเข้ากรรมอย่า อ๋อ ไปปฏิบัติธรรม แม่บอกอยู่ โอ้ ยาก ยาก ปฏิบัติธรรม โยม เจ้า โยมสุภาพสตรี ยาก ยาก เอาก้อยไปเป๋น ไปเมื่อวันเอา มันยาก ยากเลย ยาก เออ มัน เจ้า มันบ่เอื้อหลายๆ อย่าง มันบ่สะดวกหลายๆ อย่างเนาะ อ๋อ เจ้า เจ้า บ่เป๋นหยังเจ้า สาธุเจ้า เพราะว่ามัน เจ้า ตี้นอนตี้หยังมันบ่มิดชิด บ่เรียบร้อย มันแม่ญิงนี่ยากหน่อย บ่หันตวยนี่นะ ถ้าไปเมื่อวันนี่หันตวยดี แต่ถ้าจะไปนอนไปอย่างนี้ไม่เห็นด้วย เจริญปอน ติดแล้ว ปิดวิทยุก่อน ไหว้สาครับท่านครับ ปิดวิทยุก่อนเนาะ ไหว้สาครับ เออ ได้ยินแล้ว อยู่ตี้ไหน จากอำเภอจอมตองครับ โอ้ ผม จอมตองนี่บ่ได้ จอมตองบ้านหยังอะ ครับผม จอมตอง ฟังทุกวันครับท่านครับ จอมตองนี่กว้างล้ำไป บ้านหยัง บ้านหลวงครับท่านครับ อ๋อ บ้านหลวงจอมตอง ศรัทธาวัดพระธาตุแก้วศรีจอมตองครับ เออ ฟังชัดดีเนาะ ครับ ชัดดีครับท่านพระครูครับ เออ ฟังแล้วเป๋นอย่างใดพ่องวันนี้ เอาได้สาระเนื้อหา ความฮู้ดีครับ เออ อยู่ดีมีสุขเน่อ ครับ ไหว้สาครับ สาธุ ขอบคุณครับผม อ๋อ จอมตองลอ ศรัทธาวัดพระธาตุจอมตอง อ้าว 0998366322 ถ้าโยมจะไปปฏิบัติก็ไปเมื่อวันเนาะ ตึงเปิ้นตึงปฏิบัติกั๋น สวดมนต์ปฏิบัติกั๋น เจริญปอน ครับ กราบนมัสการครับ จากตังใด มาจากแจ้ซ้อนครับ อ๋อ แจ้ซ้อน แจ้ซ้อน ป้อน้อยผลนี่กะ ครับ อ๋อ ป้อน้อยผล แจ้ซ้อน เมืองปานครับ ฟังสถานีเมืองปานหั้นเนาะ ครับ สถานีแจ้ซ้อนนั่นนะ ฟังแล้วเป๋นใดพ่อง ป้อน้อย วันนี้ เออ ก็ดีครับ ดี ได้ฟังชัดเจนดีเนาะ วันนี้มาแตนท่านเจ้าคุณนะ วันนี้ ครับ โชคดีเน่อ ป้อน้อย ครับ สาธุ เจริญปอน ครับ เสียงเบาไปเน่อ ครับ เสียงเบาไปหน่อยครับ เออ เบา เอาไมค์ใก้ เอาโทรศัพท์ใก้ๆ ปาก ครับ ได้ยินบ่ครับ เออ ได้ยินแล้วเนาะ ปี้อ้ายเนาะ ผมฟังจากดอยหมอกนะครับเนี่ย ครับผม ปี้อ้ายดอยหมอก อนุโมทนา ครับ กราบนมัสการ 0998366322 เจริญปอน เจ้า จากแม่แก้วแม่สายเน่อ โอ้ อำเภอแม่สาย อันฟังจากสถานีอัน สันโก้งกะ สันโก้งวิดีโอ เออ เจ้า อี้กะ โทรมาบอกพ่องกะแม่แก้ว เออ ตังปู๊นนี่ฟังหลายกะ ฟังได้สองสถานีกู้เตื้อ ถ้าตี้นี่เปิ้นบ่ออกก็ฟังสถานีเจียงแสนนะ อ๋อ ไหลไปเจียงแสนก็ได้ ใหม่ สถานีเจียงแสนใหม่เนาะ ใหม่กะ ใหม่กะ เจ้า 106.25 นะ ไหลไป เจ้า 106 เออ ยัง เจียงแสนยังก็หก หกนี่กะ 106.25 เจ้า 106 ยินชัดเจนดี นี่ก็ชัดเจนกั๋นเดียว โอ้ โอ้ ได้ฟังตึงสองแต๊ โอ้ เจ้า เข้าท่า ถ้าตั้งแต่เปิ้นออกก็ฟัง เออ อันกะ เจียงแสน อันกะ ตั้งแต่ออก เดี๋ยวนี้ฟังเนี่ยสันโก้ง เออ อันกะ ไหลเซาะหาเอาเนาะ 90.25 เนาะ โมทนา เจริญปอน เออ เปิ้นจ้างไหลเซาะหาก็ดีนะ ไหลเซาะหากั๋น เจริญปอน ไหว้สาเจ้าหลวงพ่อ โอ้ย ฟังตี้ อ้าว น่ากลัวเนาะหลวงพ่อเนาะ หลวงพ่อหำแล้ว กลัว หลวงพ่อไหน หลวงพ่อ พ่อวิกรมนะจ๊ะ หลวงพ่อวิกรมกะ เจ้า เออ น่ากลัวหยังอะ น่ากลัวหยังแม่ เปิ้นเล่าความหยัง หยังตี้เนี่ยว่าตกนรก ไฟ ไฟ อะ เออ ดีแล้วกะ กลัวนะกะดี น่ะ กลัวนะดี อยู่ตี้ไหน รายงานตั๋ว อยู่ลำปางเจ้า เนี่ย ลำปาง อยู่ตี้อันอำเภอเมืองลำปาง ลำปางก็กว้างล้ำอะ ตึงจังหวัดอะ บ้านอะหยัง ตำบลอะหยัง เอาแห้งๆ กะ อู้แห้งๆ ไปอายเนี่ยหยัง ฮะ อันนี้หลวงพ่อหยังอะ เออ หลวงพ่อหยังหะ นี่ หลวงพ่อหยังอะ เออ แม่ เออ แม่น่ะ หืม นี่แม่เมาฟังวิทยุอะ มันเลยงงอะ อ่ะ ฟังโทรศัพท์เนี่ย อ่ะ สายต่อไป เจริญปอน อ๋อ สาธุ ท่านพระครู แม่อุ๊ยอิงฟัง แม่วางเรดิโอชัดเจนเจ้า สำเมิง สำเมิงเนาะ เจ้า โมทนา ไปวัดจันทร์ก็แวะไปเนอะ อ้าว เมื่อใดจะได้ไปบ่ฮู้ เอาเสียงไปก่อน 0998366 โอ้ อี้ก่า โต้ สัตว์แจ๋วนี่ แรงเมื่อนั้นยินอำเภอเมืองปาน จังหวัดลำปาง อี้ก่า ติดต๋ามฟังอยู่เน่อ สัตว์แจ๋วดี แม่ก๋องแรงนี่ เออ ก๋องแรงเมืองปานเนาะ 106 ชัดเจนดี อยู่ดีมีสุขเน่อ ก๋ำลังใจ๋เน่อ สาธุ ปุ้น ก้อยไปนอนตี้ท่านสมชาติปุ้นเน่อ แม่ก๋องแรง เมากั๋นไป ลำปางเหมือนกั๋น บ่เป๋นหยัง ฉีดวัคซีนต้องครบสองเข็มนะ ถ้าบ่ครบสองเข็มนี่บ่ได้ไปเด้อ เจริญปอน ครับ ไหว้สาเจ้าท่านพระครู แม่บัวเขียวลี้เจ้า เออ แม่บัวเขียวเมืองลี้ เจ้า แม่บัวเขียว อ๋อ ก๋ำลังใจ๋ท่านเน่อ ฟังตี้ห้าดวงเนาะแม่เนาะ เจ้า ฟังห้าดวง โจคดีแม่บัวเขียวเมืองลี้ เจ้า ครับ 0998366322 เวลาอื่นก็ต๋นอื่นเบอร์อื่นนะ บ่ใจ้ว่าท่านเจ้าคุณจัดต่อไปก็จะโทรกับเบอร์เนี่ย อี้บ่ใจ้นะ ฮะ อย่างวันพูกนี่เป๋นวันผัดก็แหมต๋น ก็ฟังเปิ้นบอกเบอร์โทรหั้น บ่ใจ้ว่าจ๋ำเบอร์อาตมาก็จะโทรหากับอาตมาติ๊กๆ นี่ โอ้ บ่ได้เนาะ ยุ่งเนาะ นะ ฟังต๋นใดก็โทรหาต๋นนั้น แล้วก็จ๋ำเบอร์โทรเปิ้นดีๆ เขียนไว้เนาะ ต๋นนี้ เวลานี้อะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน ฟัง มาจากแจ้ห่ม แม่ตะไนเจ้า อ๋อ แจ้ห่มลำปาง แม่ตาเจ้า แม่ตาไน ฟังประจ๋ำมาเลยเจ้า ประจ๋ำเลยเนาะ สวนพระองค์เจ้า โมทนา เจริญปอน ติดแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โอ้ บ้านป่าแดง ป่าแดงแม่อายเจ้า ป่าแดงแม่อาย แม่ขันแก้วเขาจะมาวันใด ชอดรถกั๋นล่ะ มาวันตี้ โอ้ ยังไปบ่ฮู้แล้วนะ วัคซีนก็บ่ได้ฉีด บ่ได้ไปอะนะ ป้อน้อยบุญปั๋นเขาเปิ้นจะมาเหรอ ไปเป๋นหยัง เจ้า เออ อันข้ามจังหวัดบ่ได้ เอาจังหวัดเดียวกั๋นก็ไปเป๋นหยัง เนาะ เดี๋ยวก็อู้กั๋นมานั่นว่า เดี๋ยวใก้ๆ อู้กั๋นของกำ เออ เนาะเนี่ย อู้จ๋ากั๋น อ๋อ ถ้าไปก็เหมารถตู้ไปสักกั๋นนี่นะเจ้า เนี่ย อู้จ๋ากั๋นก่ะ เจ้า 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 ปุ้น อาตมาตี้ว่าวัคซีนสองเข็มนี่คือหมายถึงปุ้น ป๋ายปี๋ตี้ปุ้น อุทยานธรรมสุนทรมุนีปุ้น บ่ใจ้ตี้ดอยนางแก้วนี่ เจริญปอน ไหว้สาเจ้า แม่นิดบ้านโป่งหนอง เวียงป่าเป้านะเจ้า อ้าว แม่นิดโป่งหนอง เออ โมทนา ฟังสถานีไหนแม่ ดอยหมอกเจ้า ดอยหมอกกะ เจ้า โอ้ โมทนา ดอยหมอกนี่เปิ้นตลอดเลย ทีมงานคุณดารุณี เจริญปอน เจ้า รายงานตั๋วเลย จากบ้านก๋าง อำเภอลี้เจ้า อ๋อ บ้านก๋าง อำเภอลี้ เจ้า บ้านท่านพระครู ท่านอาจารย์ธีรพงษ์อะเนาะ เจ้า แม่นนะ พระครู เจ้า ท่านหลวงพ่อพระครูโคสิต เจ้า วัดป่าแดงนะ เจ้า แม่ฮู้จักเปิ้นก่อ ฮู้จักท่านพระครูก่อ ฮู้จักเจ้า โอ้โห ได้บ้านเดียวกั๋นนี่เนาะ เจ้า เออ อยู่ไก๋ก่อ อยู่ไก๋บ้านท่านพระครูก่อ เจ้า อยู่ไก๋เจ้า อ๋อ เอ้า อยู่ตางบ้านใต้เจ้า อ๋อ บ้านก๋างเมืองลี้ ตางสวนสามเสนให้เจ้า เออ จากหั้นไปอันลำปางก็บ่ใจ้ไก๋แล้วเนาะ บ้านแม่เขาอะ เจ้า ถนนเส้นนั้นอะ พดแถวลำปางปุ้นอะ เออ โมทนาเน่อ เจ้า วิทยุชุมชนคนเมืองลี้ อยู่บ้านก๋างเมืองลี้ เจริญปอน ครับ ขอเชิญครับ สวัสดีครับ อ้าว สวัสดี อยู่ตี้ไหน อยู่แม่เรียบครับ ตำบล อำเภอตวย อยู่แม่เรียบ ตำบลโชคชัยครับ อยู่โชคชัย อำเภอดอยหลวงครับ อำเภอดอยหลวง ครับ โอ้ จังหวัดเชียงราย ดอยหลวงเจียงฮายปุ้นก่อลูกนี่ โอ้ ดอยหลวงเจียงฮาย ดอยหลวงเจียงฮาย ฟังสถานีไหนป้อ วีดีโอครับ ฮะ คลื่นหยังก่อ วิดีโอ เชียง เจ็ดพันสถานี ของดารุณีอะ โอ้ ครับ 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 ดารุณี ดอยหลวงเจียงฮาย เออ ครับ ฟังทุกวันเนาะ ครับ ฟังทุกวันครับ ฟังกู้ต๋นแล้ว เดี๋ยวนี้ตี้ออกเมื่อคืนนี้จ๋ำ ฮะ มันโทรบ่ เออ โทรบ่ โทร ติดนะครับ เดี๋ยวนี้โทรติดแล้วก็ถือโอกาสว่าอัน รายก๋านเมื่อคืนเนี่ย ครับ จ๋ำจื้อตุ๊เจ้าได้ก่อ ใผเป๋นใผพ่อง หืม ฟังมาเมินเนี่ย จ๋ำได้ก่อ ต๋นไหนวัดไหน เอา บ่จ๋ำจื้อก็จ๋ำวัด อ้อ จะจ๋ำได้อยู่ครับ เอาลองว่ามาสักสองสามต๋นเนาะ จะตุ๊หยังก็เตี้ยนจะติด เออ ตุ๊หยังเตี้ยติดกั๋นหยังก็นั่นน่ะ เออ นั่น คำ น้ำมูลน่ะ น้ำมูลน่ะ ตุ๊หยังก็วัดหยัง น้ำมูล ตุ๊น้ำมูลนี่ ตุ๊น้ำมูลก็ว่า เออ วัน เออ ก็วันอังคาร เออ โด ลูกเณร ลูกเณร เออ วันก๋านก็เณรลักษณ์อะ ตะวา เออ นั่นน่ะ นั่นน่ะ ตะวา น้ำมนต์ก็เมืองฝางบ่กะ ครับ เออ เอาน้ำมนต์ เอาน้ำมนต์ ตุ๊ นะครับ น้ำมนต์ โชคดีเน่อ หลวงพ่อเจ้าคณะอำเภอฝางอย่า เออ วันศุกร์อะ เปิ้นฟังม่วนใจ๋เปิ้นน่ะเนาะ คนเฒ่า ถ้าอย่าม่วนใจ๋เปิ้นแต๊เน่อ นอนห่มผ้าตวบเหียนะ ตุ๊เจ้านี่นั่งนี่ 2 ชั่วโมงแล้ว อี่ป้อ อี่ป้อยังนอนฟังอะ เฮานี่เฮานั่งอู้อะ เจริญปอน ไหว้สาเจ้า อ้าว ยายนี่แต๊อยู่ไก๋พ่องเน่อ นี่นะ เจ้า อยู่ไก๋พ่อง นี่อ้วนสัน โอ้ วันนั้นจะไปเหมือนกั๋นเน่อ วันตี้ 8 วันตี้ 9 เอาตี้ 9 ตี้ 10 เนี่ย ก็อั้นกะ ทยอยไป บ่ใจ้ไปชุมนุมหรอ เจ้า ถ้าบ่ไปก็บ่ได้หันว่าแม่อ้วนเปิ้นไปแล้วนี่ล่ะ นั่นน่ะ บ่ได้หันแล้ว โอ้ จะตายแล้ว จะบ่ได้หันละ ทรายก็บ่ได้ขนตวยเปิ้นแน่ เจ้า บ่ได้สักคนเลย อย่างสักอย่างอะ แค่ไปกู้เตี้ยก็บ่โทษ โอ้ แน่นอนกะ บ่เป๋นหยัง คะแนน เจ้า เฮาไปหัน ไปไหว้ ไปสา เจ้า ไปไหว้ ไปสา ไปบรรจุวัตถุมงคล เจ้า ตวยเปิ้นก็ดีแล้ว แม่เอ้ย เจ้า บ่ได้ชุมนุมเน่อ ทยอยไปเอา เจ้า เจ้า เออ เฮาไปเมื่อไง ห่อข้าวไป ไปเถิงกิ๋นข้าวกลุ่มใผกลุ่มมัน ไปแล้ว มีไม้แปงคนตี้ข้าวปอ อันปอข้าว โอ้ ข้าว แน่นอน ข้าวแล้วเนาะ แน่นอน กิ๋นข้าวก็นั่งรถเดียวกั๋น ก็นั่งกลุ่มเดียวกั๋น ก็บ่เป๋นหยัง มันก็นั่งรถตวยกั๋นมาหั้นแล้ว เจ้า ไม่เป็นไร โมทนา สามสี่คนซะละ สาธุเน่อ เจ้า ไหว้สา แม่ เจ้า อ้วน บ้านสันขวาง แล้วก็แถมกิจกรรมนึ่งกับเปิ้นน่ะ อันสิ้นปี๋ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. นี่ ปุ้น 31 ธันวา แล้วก็ 1 มกรา ตี้อุทยานธรรมพระสุนทรมุนีนะ เดี๋ยวไปสวดมนต์ข้ามปี๋ตวยกั๋น ตี้อุทยานธรรมพระสุนทรมุนี อาตมาก็จะไปนอนสักคืนเนาะ ไปสวดมนต์ลำปางปุ้น เอา ใผจะโทรมาแถมครั้งแถม 7 นาที 0998366322 เจริญปอน ไหว้สาเจ้า อ้าว อันนี้โทรจากตี้ไหน โทรจากบ้านหนองเป้า อำเภอเกาะคา จังหวัดลำปางเจ้า อ๋อ เกาะคาอี้เนาะ เจ้า เกาะคา เกาะคา ลำปาง ฟังของบุญญาวาสก่าแม่ ฟังของ สถานี ร้อยหยัง 101.25 เจ้า อ๋อ อันนี้ของอัน เจ้า ของคุณดารุณีเนาะ เจ้า เมื่อวี่เมื่อวานก็ฟังของเปิ้นพ่องเน่อ ฟัง ฟัง เออ นั่นก่ะ ฟังรายก๋านเปิ้น โทรเข้ารายก๋านเปิ้น จะได้มีก๋ำลังใจ๋นะ เจ้า อันนี้สตาร์เรดิโอเนาะ เจ้า ขอบคุณเน่อ เจ้า ไหว้สา กู้คลื่นกั๋นแล้วกั๋น ทุกสถานีอะตี้เปิ้นฮับลิงก์ เมื่อวี่เมื่อวันเฮาฟังตี้ไหน ชุมชนใด ท้องถิ่นใดเฮาก็ฟัง เมื่อวี่เมื่อวันน่ะ ฟังรายก๋านเปิ้น เมื่อคืนเฮาก็มารวมกั๋นอยู่ตี้ธรรมะนี่อะ ม่วนเหมือนกั๋นนะ เออ เมื่อคืนเฮามารวมกั๋นตี้ธรรมะนี่ เมื่อวันก็เฮาก็แตกต่างกั๋นไปแต่ละถิ่นแต่ละท้องที่ เจริญปอน ไหว้สาเจ้า โทรจากตางใด บางกะคูเจ้า จากวังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปาง อ๋อ วังเหนือเนาะแม่เนาะ เจ้า วังเหนือทุกคืน ทุกคืนทุกวัน เจ้า โชคดีนะแม่เนาะ วังเหนือ เจ้า สาธุ โชคดีมีชัย อาตมาเอาไว้เต้าอี้ก่อนเนาะ ถ้าฮับต่อก็เดี๋ยวเวลาจะบ่ตัน ฮังแถม 5 นาทีเนี่ย จะหมดเวลา สรุปสายก่อน ได้ 20 ปอดี นึ่ง โยมพิสมัย บ้านดอนตัน ถามเรื่องตี้จะไปตาน จะไปวันตี้ 5 กับ ก็น่าจะมี กะเดี๋ยววันพูกเปิ้นจะประชุมกั๋น ครูบาอาจ๋ารย์คงจะอยู่สักต๋นสองต๋น เปิ้นเกียมงานกั๋นหั้นน่ะ มันเป๋นหยัง บ่ต้องห่วงเน่อ ไปก็ตึงมี บ่มีก็ตึงจะมีนะ แจ้ซ้อนลำปางสายตี้ 2 สายตี้ 3 ก็แสงทอง พะเยา สายตี้ 4 ชากาแฟ ฟัง 104 ฝายหิน 5 จอมตองบ้านหลวง 6 แจ้ซ้อนลำปาง 7 อันนี้ดอยหมอกเรดิโอเนาะ ปี้อ้าย 8 อันนี้อยู่สันโก้ง แม่แก้วอยู่แม่สาย สายตี้ 9 ก็อันนี้อยู่ลำปาง หลวงพ่อ หลวงพ่อ อันนี้ฟังบุญญาวาส สายตี้ 10 นี่อุ้ยอินเนาะ สะเมิง 11 แม่ก๋องแลง เมืองปาน 12 แม่เขียว เมืองลี้ 13 แจ้ซ้อนลำปาง 14 ป่าแดงแม่อาย 15 อันนี้ก็โป่งหนองแม่นิด โป่งหนองเวียงป่าเป้า 16 บ้านก๋างเมืองลี้ 17 โชคชัย บ้านแม่เลียบ ตำบลโชคชัย อำเภอดอยหลวง จังหวัดเจียงฮาย 18 ก็ยายอวนสันขวาง 19 อยู่เกาะคาลำปาง 20 วังเหนือ เอาเป๋นว่าโทรบ่ตันก็มีหลายตี้เนาะ บางท่านก็ฟังบ้านแป้น บางท่านก็ฟังแม่วาง บางท่านก็ฟัง โอ้ สะปะหลายตี้หลายแห่ง ก็ขอบคุณเนาะ โทรบ่ตันก็บ่เป๋นหยัง ปุ๊ดหน้าก้อยปะกั๋น ปุ๊ดหน้านี่เริ่มเดือนใหม่เลยเนาะ ปุ๊ดหน้านะ 1 นับนึ่ง ปุ๊ดหน้า 1 ธันวาคม นี่ วันปุ๊ดหน้าเฮายังจะปะกั๋นอยู่ แล้วก็ปะกั๋นต่อเนื่องสองปุ๊ดเลย ปุ๊ดวันตี้ 1 แล้วก็ปุ๊ดวันตี้ 8 ธันวา ส่วนวันตี้ 15 กับ 22 ก็เป๋นท่านเจ้าคุณสุวรรณเมธีเนาะ จัดสรรแบ่งเวลากั๋นไว้อย่างนี้ เอาละ ญาติโยมตังหลาย สำหรับค่ำคืนนี้เนาะ พอเวลาแล้วก็คงจะต้องนำรายก๋านจากลาท่านผู้ฟังไปก่อน หนาใจ๋จะลานะนี่ โอ้ จะง่อมหากั๋น เดือนหน้าก้อยมาปะกั๋นเน่อ เดือนหน้าก่อน สีไก๋แต๊ เดือนหน้า แต่ว่าค้างแหมติ๊ดเดียวเต้าอั้นน่ะเนาะ หลับดีฝันดีเหมือนกั๋นกู้คนกู้ต้านเน่อ ไหว้พระก่อนนอน ทำจิตใจ๋หื้อผ่องใส วันพูกก็แจ้งละ บ่จะไปกึ๊ดนัก กึ๊ดนักก็เซาะโรคใส่ตั๋วเก่า เปิ้นหลับกั๋นหมดแล้ว เฮาเมากึ๊ดนักอยู่หั้นแล้วก็นอนบ่หลับ วันพูกก็แจ้งแล้ว โจคดีทุกท่านเน่อ อายุ วัณโณ สุขัง พลัง